Mimang, you can see kind of life la already you in a raw. Pats shooting long ah. Yamding yam do. Pats shooting long ah lay. Aning a cousin, you might have seen life to early mass drama so. Kim sing catching lana. Lega mangbu shoes turn so. Yama mangbu kyogo go to wa. Taking gay. Raw. 아니 디치니 디치에 라마소 까마치코 항아 람살린 테슬레 미마 테슬레 까마마 시르나로나 아 와카진 이마 하시지 라이프 레야 라마소 김세 칼라치나 레가 망고지 야마 망고 요 케스 와 온디 킹기 아니야 ONSD 경기 치세 낭세 인슬 라차르와 딘자 아니 레가 야 교마 교 게자 지 엔디 제우레 마토 ONSD라니 소소기 강드드 셰든지 마르와 온디 이지라인 아니 디데 님도 안다 칼라이라나 다 카징 아란주기 표면 속박기 산이 표면 속박 갑줍기 산이 표면 속박 갑줍기 이게 내수다 제베로 다 딜랑이 같이 지십 제긴 안 딜랑이 솔루션이 제긴 라인 봐 온디 콜라이 안 카마 몬탐로 나스 까마지까 단다 ngaranzuki chiso nanglo la ani kuranzuki ki kama kyamni chakya na la ta man ta tam gi do ti kang la nga shi gi ani nyam do anda khali gi de ngaranzo kap chip gi gi pemi sok pa ta pemi len zo da kuran yu pemi len zo da kuranzo le nge message ka shi ji yu de wa che wo la na de wa che sa sa wa nyin min du sha nge gi tap chi mang bu chik che yi 이쁘면 속받은 저 차이나 데 된다에 데 대바야요 요이나 학귀민 돌아 봐. 네 인디칸라 진짜 창마가랑 얘기 다 지발라 펜토야 다로와 아니 경제도 집된토나 녹스된토사리스 와 셰메나 코란솔 리파이나 리파투스라니 오디지라이 다 내가 뭔가 가르쳐스라나 알아서기 지도 나올라 first of all 가진 갑잡게기디 pime tsokpaki tsontu chi tsoswa, di nanglo la kari chungpari la na jombo la junshu ke tang, ani nanglo lu, ani tongchung tang, mari pap, keso gyab, andi chebre, rwa. Di indi kan la, ta nye ki duk seshu chidi kan la, ta yaame na di hol di chigan ni nga bai na chigan kan go kan ligi rwa asla, nye chigan la igi tisayin, di security ki ming da, security ki agency ki address da kangza gogi yu asla ni rwa. 이네 지강기 균이 안다 렌레 마송알라 로아 아니 나 당고 지강랑 알아랑 친비 알아랑 친이 하고 디가나 가라 하고슬라나 디 시큐리티 가드 디 비밀 속박 갑접게 코란즈 그런 거 아셔 가진 나나 코란즈기 홀로아디가라 아니 지강이 안다 포사 로친시도 코란기 라오이나 폰 얘기하고 인스 아니 홀님도 시큐리티 가드 거에 라디가라 코란즈기 시큐리티 알아서 탑시 지기인 랍송사 람나 갑접게기 시큐리티 탑시 지겨르샤 This is everything is planned. Okay, mima, on di chiklai, ane di indi kanla, ta tanda, nizi di, khazi ngala, publicly harassed, trashed, ane, kala ore, humiliation, ro, forcefully, physically, dinzo tsang ma, pimi sokpa kapchubge kan du re, slan, nye di lai, di koran zo ki chashi kangzun tingyo re, sha, slan, ro, di koran zo kan du re, an di de nyamdo, ngay polis tana le chimbi, polis tana le chingne, kishi shidi kanla, karla slan, di report di nga zi chidu sa ma ri karchin la na di nang la tong ya la ani kirang ge pa lakbo gyagyo dhok tong gido wa sa ani nge la yin di la karchin nge gi di chebre la na nga di la deshe yo la di kan la deshe indis yungu ma ri sa nga zo kari tong gido di kan la gyagyo wa sa ta indi re mi ma nga zo ki clip kini do di kan la clip na la kari tong gido odi chukko tong gido wa ta court na la do wa yin ani di di shibza la ani pa nar ni gya chenpo kan la gyeche shi gido wa di inza gashi gi nga la kari tupze tangi du la na defamation case tsuge yin sa tsuro chi a kyoran zol tsuye ke top tang du
according to that video. The video that you gang la tani, Kuranzi gingala defame chituku to das, leja, kasa, Kuranzi gingala, kasa ngigi, lakwaka, rilani, la choku to das, ta Kuranzi zuruchi, ah, guess, okay? Kapchip gigi, pimisopa landa, Kuranzi su the su agency gablola lakwa yoina, the security agency gablola, Kuranzi su the sugi lakwa yoina, Kuranzi gingala, ah, ngigi, security agency lakwaka, solani, Kuranzi gingala, di su chi tu gu du da lai jo an chiro ches physical attack ches ola ni laro ches an di je la ngansu tim na li gi roa an shi zai chin tung gu roa ani temu yo res la ni odi chik lai roa ani di in sa kuran zo la nge plus point ji gi kuran zi gi nga la mang mil zi di gi na zi di lo li du da as lai jo ok ma shi gu mi do nge khazan lai ba rang sol lo ba di chik pa yin la na tag rang yin gi matlab an di odi chini kuran zi gi nga la zi di tu gu du s That's it, you know, Tero Chess, learning what to do, da? On the itching, you know, and did a niam do. Did a niam do, and encourage lay in Lawina, da, Kapchip gigi, Pimitsoba, get some do the dojin baina. Dogalamu, you mungi, get a carishason. Nigi numjia candido, the dogalamu haguri. Roa, that tari, she Kapchip gigi, then so matuan gani gagido roa, ah, chiso tagana, la tertong, tertong, tertong dragagudua, no lamo the gang, then so tertong pe dragagudua, that tertong tonrochi, tertong tonrochis, roa, ani labrochis, curanzi, carehaguio, the udi larochis, roa, mixing dogalamo, curangi laurda, ni curan, kitcha candido shiso, ni namjo candido shido, ni curala, carsa lava gabzida, and the chase away. Ni kuran coba kandi tengah suwe, mudi kuran sih gugure, serba. A di ni mudi kuran ki kari witness jisso. Di kuran tengah gugure. A kuran ya aku cini video di kuran nobla mu kuran tu kuran sugio video di nala kuran goni wah bodoh ta kuran ki kandi kandi cido kawa kawa la kari kari cido di gan ta ni kuran lengkia ala ni. Si mana kuran susu zuma tengah gugure ta ala ni. Kalau na di kazingi tadi ni sabgi. October 달에 니스탑게게 표기 표면 속박에 총도 지어와 디 낭로라 카레 중다 마중 결혼 프라임 위드니스래 니암도 결혼와 표면 속박에 속조양래 디 인디가라 디라 엔바이러먼트 캔디도 오시도 수기 수라 다치소 디 결혼에 세라 수게 하고 말이 찍 니바디 결혼 눈 코랄 대여디가라 결혼 소소 디나라 인바브 여디가라 디레 하가 결혼에 야가 수게 하고 말이 했으니 대신 저걸라면 결혼 고가는 긴시위 열다 안디가라 결혼 속절라로 와 디 인디가라 결혼에 긴슈 챙고 열 이 페밀랜즈 안다 가시지기 라기도 와 이 페밀랜즈 오기 알 갭결 치기도 라기도 와 갭결 최고야기 넘버지 그런 게 통수했으니 온디 직 아니 엔지 출연기 아나 일편면 일편면 속바다 엔지 출연다 나다 먼저 창 직진이 아니 직찬이 다나레스 레드오기 기자들서 인다 맥디 크라하고 우리 로아 나도 지금이나 주소 가사디 총두디나라 앞셋 망신 아니 금쟁 가르라 때외라나 크란조 속바 초조기 촉박이 낭로라 초조다 초신다 그런서 찍고 카카다르 되기도 마도 말한서 미망기 내지 어여 내지도 약해 온금인도 당분이 그런서 갈라래 추성 안에 눈 봐도 인일라 추성 안에 눈 봐도 그 윈도 낭라 가져 쉐도 그래 아 로아 딘제지 인디 갈라 그런서 참가 야마차와 되기도 마도 안절 쉐기 거가 라마스다 즉, 니 낭로라 단대 니 우메 남기 부모디도 참가 야니래교를 마도 뭘 고갑 수게 쬐여 말다 뭘 수게 고갑 쬐여 말 뭐 참가 야니 주교래. 상하게는 주대 맞지? 뭐 주 인상 아 방지가 칭소와. 디 결혼식의 비디오나 믹스기 쌍마쌍게 통구래. 디 인디가나 디 겹로라 결혼식의 단아래 라나라 배숭기 미래 라나라 가래 라나라. 딘소 자원인이 요 말해. 디 다가랑을 치세 낭세 차차래. 안다부지 이나로와. 엔지 출연기 지지링기 꼴라 말라랑라래. 같이 나는 미품을 내가 깔리 이것 겸니. 마치 타말 칠로 되어온디가라 아 결혼식이 롤롤 밀린 사송라네 등지기 야라지 주셔디가는 딜 짱마 마소롱소로 아직 아 지금 뭐라 깰 카다요메와 아 모두 모이기 팀라 카다요메와 그지 채라네 뭐채이베 니친 예 라기도 왕아란서 배기 뽀그딘서면데 속바 초속이 낭로라 배주해지고 누구오래마도 타마타슈를 민재지 떼기래 야메나 아 배샤망부지 산이 종이지 졸기래 니니니마도 조사 메리 Oh, di sini ini kan tak tak degi mindo selesai jengi, oh di luar. Tak kanda mana? Ah, mana tujuh lek boleh mindo, ruah. Ugi kesi enji cuchun dah ada, kanso kanga kambing ini bayi na. Ugi enji cuchun la, da enji cuchun ki tim tim kanso ledo. Kanso canggah tujuh lek boleh kada jadi yogurua, yosue yomasua.
아, 쿠란조 노블라무다 꾸띠 갱딜라라. 가야야 제님인데 쿠란조 센발람 송도 그래 삼니. 강통도 빵보 제로와 쿠란조는 조 쿠란조는 추닝 아, 조기구라요 말. 쿠란조 가지는 미구라 말이. 원디 인사 쿠란조 누기찐이요 말이. 엔지슈든다 쿠란조 팀나 가다요에 말다. 쿠란조 하쿠아치야. 잭 로아 롱아기 배틀 롱아기 뉴욕자 아 롱아기 칼리 드가 능시 갸샤기 딜라 투지 레코지 요 말이 쳇 니바디 우메람기 부모데 턴다 메살라 아 니에게 뭘 기제 티레 그런 티와이 베라 딩가나 뭐 말 티와지 티와지 데 믹세기 엔티치다 가이 메라스 메베 이나 카좀 데고로 와 완저저 완저 정말라 기제 셰기 고거 라고문들란 깨기하는 말랑 누구어로 와 니낭로 쿄란 참가견 가르친 지르고요 어 니기 제니 다 다른 지조나 러기도 와 아, 우메람다 찍제 아니 단나 속바다 콘서간가 찍래는 러기도 와. 결혼 대수 매니래 하고서 와. 결혼 디가스키 결혼라 디 신고다 결혼라 도메직라 닝제 두라니 라바 이나로 와. 결혼 디 기말라 라임라이트당 갈라 그래. 미기 통수 대볼라 결혼 전당 독스 말이 하고서 와. 중바이나 결혼 상가스니를 님도 랑윤 용해 말이 속박이 속소지로 와. 我 배신 밥함대 어디 가라? 다 다른 취소나 콘서 간대라기도 아 음해람다 여기 표면 속바다 NG다 추기도 콘서 간가 캄디로 이셨어 콘서 카 NG 시기도 와 콘서 기 쉐일 쉐일 메일라요 말다 칼라는 믿는서 원이 앞인기도 와 니가 노블라무다 갱딘서 기 메시지 야연디 가라 딘서 딱다 되게요 말해 하고서 와 대신이 큐란서 고강 딩이든서 대신 고래래 금진 딜 두고 오래 다 단다 제시올라디 가라 니만 니즈가 라이프 좀해 큐란서 찍되니 말 라인배 아 디디래다 디디 말해란 라인배 라투에게 로고라 매 뒤져 매 제와 이나로와 되야 라솔라니 가와 가사라 아 지리를 부커라 나시 코 코리아 말해 하고서 와어 디지래 단다 보더니 네 고향 땅샤이 니만 니슴스가 라이프 좀해와 디쇼 파라를 마트윈 라우로와 니 땅이 캐란즈가 라비오들이 찌민도와 어 디인디가라 엔디스 만조 마 마트윈랑도 초고라 하고서 와 찍디래 아니 니바디 가래라나 한다 어 가사 조갈라무에 더부인바이나 메기 참마 통해요래 front rows la deore morang chokjore morang completely 100% involved re goni shubado sonam la mudawi na kiman le sudi modawi imba ina goni shubado mege ngal keja khari she nge khaza laswa mege lasons togala mug lasons tuwa tugi tu kangza ngal kuro chi as kuch kuch khang chung chung ngal ku a la dikana dik mege she imba she me bas roa mege ngal keja she dikana nge mol khata so thamasos 로아 지과 지게 남중에게 알 깨지 시디 가라 니 몰라 깨지 시스 심어서 니 심해 나 신데매 I'm not interested 아니 그런지 우주 야초고 말다 알 깨지 시에게 하고서 와 어 니 깨지 지그래 로아 다 니 강가 차니 던데 이네 그런지 가시게 아 한바 시에도 마시에 던데 니에게 시큐리티 라 락바 깡소 라니 라바 이나 로아 그런지 알 수치도 그냥 지야 나 구인다 나 뒤져 깨긴다 뒤져 하고서 와 니게 지야라 나 나 가르치고도 어디 치긴 당고 교환서 뒤지지긴 갈라는 교환서 취치길라로 와 니에게 멍미살 친 따위 멍미 갈라스라나 니 케이스 땡 완전히 진이 쳐요 말이 니 케이스 땡 시빌 케이스 레사 시빌 케이스라나 다 시빌 케이스 시빌 코드라 도고라 니 인디 갈라 완전 니 제 두구두나 제고스라니 로아 책 아니 니가 책고 책에 말이 어 위편면 속바로 오지 아 이마 이네 카지 코란족이 갈라오래 닝자디 강라 범인 속박 갑주기기 찌바디기 양시양시 노블라무 야기아용기도 와 미망이 결혼을 세시했다고 간제레일라나로와 간제기 범인 속박 갑주기 랑웨 금생고라 가르치는 레일라나 간제기 뉴욕 뉴저지기 범인 속박주라 디 룽바 디 낭로라 유추동니 유팀키여 말다 가르레일라나 간제기 사니기 뉴욕 뉴저지디 레지스터 레민도 와 딘데지 인디간 팀나 또요 팀나 주요 말이 마제디 간라 안 디깽기 다 말한 저기 이쁘면 속바 로지 인바이나 팀나를 요리 하우스에 바이 로 요리 말한 저기 산에디 바이 로 요 말이 메디 간라 엔지 최근 로지 인바이나 뷰면 속바 뉴욕 뉴저지디 메기 차장을 외라나 뭐 말이 갈라는 디라 깝깝라 보면 제발 야보 디 인상 아니 갈라오래
팀디 어디 직고 팀나 유에체 산에디 팀나 메디간라 안 가르치고 레라디간라 디 크랑기 레벨디 마레 산에 안디 노블라모 레벨디 마레 레디 갑접게 랑고레라디간라 안 딘디 인바이나 딘소 뇽타 망고 셰니 로아 딘소 팀나라 투니 팀기 딕시나라 조니 아니 벤조 망보지 쇼르기레 아니 딜레다 크랑조게 낭고게 깨자레 페드 페뎅기 페미망게 깨자인디간라 지베기 깨자인디간라 디디 크랑조 다가라나 디졸브치니 쳬게지 얄랑샤나 디그먼드 웨알라 다강즈니 쳬게 랑웨기 금생고랑 가레레라나 쳬딩기 뇽타디 밧고라 메바 로아 쳬딩기 뇽타디 밧고라 메바 쇠체도 쳬게 랑웨 오케이 다 쳬게 랑디 간라 아니 디기 녜르 녜케라즈 라스와 녜 노블라무르 티윈스 노블라무르 티디간 노블라무기 나 엔지 쳬딩 촐 주구주 송스 엔지 쳬딩 갑 쳬딩 레라 디간 노블라무 타가랑 메기 모란 랭케니 요 마세 모랑기 모 주마 임바다 엔지 쳬딩 더 코란즈 갑 쳬딩 오마 임바디 켈렘버다 메마 켈렘버 찌 켈렌 차오질 더두이네레 다디 나란즈 기 지베기 커뮤니티 기 이슈스 레라 디간라 아 강네 팀베딘 저기 강 중중 디라 아 베베 베베기 깨자니즈 인디가라 페바낭로랑라 아 디졸브 치투나 야고 두스라니 깝쮸게 랑레 다 깝쮸게 야 랑차니 딩자가라 용니 깝쮸딩기 콜라이 랑자랑자 디에 주마 노블라무다 갱기 네즈가라 키용디가라 디 가르치고라나 코란조 깝쮸게기 페메 촉바기 총미 코란조기로와 소소 깡발 딸이 겨고어다 메마 하코 지라 디 소소 깡발 딸이 겨고어다 찍 로아 니바디 단대이네인데 엔지 출연기 팀라께네 똥라 망보 쇼버레스 노블라무기 고무찌게 쇼리오 마리레디 디 함지에레다 디 라디간라 쿠란기 고간 단대 고르게간라 양게지 토아갸버레 어 니데 갑쩨게기 총미기 치다 로아 디 인디간라 디 쿠란조 삼로 땅 시행고레레 아니 미세게 아 카진 쿠란조 라이프 테르동 도니 도버레 도나로라 아 디 도갈라모기 추즈에다 까마까니 다리네 숨바 완조 갑쩨딩께제 셰기 메 러기 러기라 아 추즈오게 딩자가라 용니 갑쩨딩고라 께제 시디가라 녜 칼라고라나 쿠란조 로강갸 주유니 완조 뒤저라고 문도 러기 러기라 디 우메람기 초조디 끼마라 주유니 참가견 침메라와 뭐 등장하라. 완전 그 뒤져 사고 와래. 완전 제교 말다. 추정 아반이 눈바 받으려도 추정 아반이 눈바 받으려다. 추정 이 낭로 완전 창가 차고고. 이내 결혼서 기말 창가 야 인자. 아 내지 딜을 하버래. 다 조가라면 결혼자고 이나 나 사기 이나 나 사요 말다. 나 단대 이나 프로프 제일 하이다. 결혼 아 다모다모랑 레라니. 나 프로프 제일 하이. 체크. 로. 니바디 나 가서. 결혼자기 가사 딩자디 강랑하게 주어 정말 레라스벨라나 나 주어 정말 레라마소 결혼자 난고라 추시간도기 미도 안다 다시 빼모랑이디다 찍 결혼데 니 추시간도 나올도 다다다 결혼자 배미 속박이 가장기 내당 직보다 가장기 이벤트 직보 핸들 제도고 민도로와 결혼자 미찍찍로와 속박 딜레주 속박 파기레주 앞선 뒤사르웨스 아, 속바 다가 랑라야, 앞선 누구 문도, 결혼자 속바 니니 나라, 앞선 뉴사리베스. 지워디, 로아. 아니, 가장님만 얘기 시작하고는 결혼자 속바 니디 따워 퉁기 메디가라, 믹스에기, 주소나 따워 퉁기 메디가라, 결혼자 안대치니, 르기 삐베이나, 간대치니 삐그레베스, 따워 가리가라 삐그레베스, 니 지워디구엥. 다 다리인 더우 진베이나, 다다다 통수왕 완전 가장한 통수와 결혼자 앞선 누구 문도와 다 앞선 모두기 모두기 니가나 결혼자 소소 퍼스널 라이프 요로와 아니 앞선 모두기 모두기 니네 속아 니니 강라 깡바샤니 두순니 끼마라 깡바샤니 결혼자 아 니 두순디 땅 투구를 왜라 니네 뒤와이 결혼하라 아 로아 결혼하다 다시 빼면 니가 뒤와이 어 니 인디 강라 결혼자 니 쌤나 약호스 냐 알아 니랑 알 랜데 구구르다 어디 어 니다 찍 아니 안다 결혼서 추시간적이 니 인디 간라 니 가서 추시간적이 고 라이 아디 미디 가서 니버라서 두기 기자 된데 더보지 시기도 스위스랜드 추시강도 인이라니 추시간적이 속소 롭산 된지기 아 겨울미치 고라 된데지 시에샤고도 비밀 직속 고라 된데지 시에샤고도 된데지 라차오지알라 결혼서 땡슈 풀 롤레지 두에스 디 지와라 디 간라 다 뒤뒤에 니 추시강도 추시강도 라고 다 다린 더보이 나 결혼서 비밀 속반하라 유행해 녹아라모다 다시 빼면 결혼이 니 디와디 라 크란즈 딜라 칸데스 택클 치르 레슬링 니기 트웨이 라 오 디 크란즈 셈나 냐 알라니 안 디다 마체 라 다 탄다 지속이 타갸 나로라 가시 니 아마 샤르바 이네지 레 사라 아니 니 창보 신나 라
김에 부모 생에디 교관이 뭐 창사기 암나 교학이 민키고 하고요 아. 안 네가 주고 책임 말 뽑을 게와이나 뽑을 뒷밥에 민키고 하고요 아. 안 네가 주고 책임 말에 샤바 김이 책이 아 인교디 라야콜라 샤바디 캄기 리긴라고 캄초 리긴라고 말 캄초. 다 딘데 인바이나로 안조라데 대 정구다 아니 그런 저기데 출시 강조다 딘데 스텝이 디 창마 유디강라 아 니 아무도 오지나 미세강 대 정구 제교디강라 링디 그런저 가래 로야 인베스 아 믹세기 똘마 이슈 그런 카자바 슈도와 아 니 아마 샤바이네 그런 가린 넣었어 아 그 아무도 토레래 아 아, 갈사, 켜 아마 도 토레래. 당이 켜랑게 아마 철 좀 모아채. 야, 니 아마 켜 가렸네서. 아, 니 아마 켜 단다바도 배면 죽속이 대장국 빼샤 째던 마째로 와. 단다바도 파가는 건축비 치열다. 니 가자니만 쉬워 낭실해. 톱다스니디 가와래 쬐만 용스라니. 로아 톱다스니디 내만유 켜랑저 배난이 용해진 졸라. 아, 찍. 롭중 치열라 펜토그래. 사사 똥사 대사라 펜토그래는 파신대 갸버래. 안다 퇴소난 게 차원에서 뭐 차이나 큐란즈 있다 아 비디오디 어 큐란즈로 오단다 아 내가 지에 마치니 지졸라 내가 지에 마치워체 비밀 죽졸라 니 깡깡게 되죠 아 니기 큐란즈 아 고모 찌기나래 고모 갸이나래 큐란즈게 한다 아 니 살리리 리기도 와 큐란즈라 다왓 미래모래라 라지 라구도 와 라포지 라구도 와 니 라포디 마도 니 아마 샤바도 오지기 되네지니 대 정구 제교기 빼샤래다 하구구요 와 아 뭐 차야 예스시야 어, 네 인디 간라, 네다 니암도 와, 니 카를라야라나, 니 아마 도우진바이나, 모랑기 소어 마세, 나 도우진아, 안조 보고 로시니 치는 대교기 대장구르다, 안조 로시니 대교기 대장구 하고서와, 다가스 바가스 캔성 개주도 급주기 답슐라 용니 대장구지 대투시에, 안 단도에 대마투니 로망보지 가. 사카진야마 비밀 속박이 어댐 찌그래라디거나 고무주주라니 체자 밥디거나 아니 창가견이 용이 찌겨든지 말다 먼저대 고무갸라나 고무갸 고무십주 생활라나 십주 생활라니 디디신 찌샤격이 대장구경경래다대 통구도와 샤라메나 믹다쇼아 어 먼저 능미 창막이 녹스치니 벽이 아 나란저 배바리와스 나란저 찌그라 커뮤니티 찌그라 펜토나 삼네 파티샹이 경경래다스 모차야 예시야 하고 소아 다단다 소나마누탄 갈라길라나 그 샤바이나 가요 말이 그라 샤바이나 샤바디 캄바리 캄바게 미래라기도 디인바이나 쿄다 똘마이시 그란저 제십지 하고 소아 그란저 낭골에 제십 아 제바지야라 그란저 낭롤에 야구친 짜추구요 말이 간주만주 지속이 자기야나로 용이 쉐샤디관으로 똘마이시 쿄다부지 인바이나로 쿄긴 예 낭짝두고 말다 그게 내 낭캡 두고 말해 하고 소아 그게 내 낭캡이야 당 알아 닌지 고매야 당 나딘 교부인 바 내 교부인이 그런 낭기 걸자라 내 방울 또는가 내세 아 한바딘지 마시야 我 차야 예시야 그다 오지 인바 이나로 와 지속이 자격을라 가지 전이신 롱차인베 미 신박이 채도 이나이 소소 채도 이나이 그게 지속 자격을라 가지 아, 배샤 롱차인베. 나도 오지나 단다보드 찌 롱메다. 하고 소아, 로가 치토구두나 소소 지기, 치토구민도나, 아, 카툰니 대기, 마도, 니 지소 자기야나 로고, 로가 롱니, 내라 로가 구구두나, 니 로가 롱마니다. 하고 그이 와, 니체니 큐라도 빵고, 나 마르다스라니. 하고 소아, 나 교부 가자 유나, 예, 축부 가자 유나, 예, 큐라라 레나 되나 요 말이, 마갑 요 말이. 하고 소아, 어, 니 강니. 네 강에 단대 니 바바 아마라 샤자 제거리 닝적 그런 로직 말라 답다 약도지 땅 아 로직 카 로직 카마 야도지 갭 닝라 나자스 단대 와 니엄바도 통구도라니 그 라메벨라다 아 하 뭐차 입에 로직 니가 답사나로 와 그런 게 부모다 그런 게 깨매로지는 녀차를 하고서 와 니가 인상 알아서 셈바 쇠쇠니 야 태용구 얼마도 그게 깨매다 그게 부모, 그게 아마, 그런 게 치밀라무랑 인바이네, 녀차다, 지속이 자격하라. 하고서와, 니 인디가라, 캔서 카자고 니네 마셔야, 래. 하고서와, 그런다, 왜 이나 카자고 쉐지하면, 나니로와, 말로 프로필다, 미마, 나니 코에기로와, 말로 폰 땅니, 그런 게 부모 오조 땅니, 위조꼴라, 그런 게 부모 오조 땅, 아재 취기 랍스, 어, 아재 취기 레다, 슬라니, 오조 땅와 마세, 네가 지금 책임 말을 크기로 코랑기 나를 폰날 갈라서나 네 아메 체주라서 코코라 아마기 체주사 코코랑기 아마기 체주니 코랑랑라 제염 중용스 공반랑라 sorry
코코랑 기 공발 능력로 코코랑 제임 중용 니께자디 크기 코랑 아마다 알아마도 라 메슬라니 코코랑 아마기 체조스 다 당고 다리 라디가라 뭐기 상기 안님데 냐이 라시오리 라디가라 켜라 섭다 따이베 알레 당보 아 섭다 따이메 켜랑기 한바 딘데 시에 윤디가라 뭐차야 예시야 켜랑기 나니 니 아마래 라 니 아마다 쿄라마도 라비아 라마송스 나 나라 김일래 라표기 메스 나라 부모기 중마하거나 가리삼기레스 모기 샘발라탄 따달라니 모기 부모라 거기 부모라 빠르게땡니 나라 아제 취기 라스 나 디기 동바다니 나 된투구 멘도스라니 라미 코랄다 꼰주 반주제라다 코 아마게 나사르다 다 다른 조갈라무기 나사야라이디 나 항상기 민들라고 김젠디레 하지만 딘소장기 나 딘소로 와 다가스 칼라낭시 사샤그리 아, 저것도 니 칼라 사기 와, 띠낭시 사셔 그래, 띠속이. 니 인상, 아, 혼자기, 나 사야 되라, 나 이제 매. 찍, 어디래. 니 바디, 그기, 코란라, 쟤엠 중송스와, 중화 마세, 코란 다람살라라, 조고야기, 김진고란 다가라, 인스, 갈진나나, 콜라와, 고모 범칙 오퍼 치송스, 라마디기. 고모 범칙 오퍼 치송디, 나 범칙디, 나, 범칙 말해, 쏘리, 범, 납주. 붐갑주 오퍼 치스디 나 붐갑주 링기 메라이 같이 난 디케스티 탄다에 조다 조싱바레스 갸갈라 디케스티 탄다에 조다 조싱바레스 라디가나 녜 칼라이라나 캬라 카리네 마옹발레 큐라 딘디 쳬엠가나 야 랑디고나 미 큐라 갸블로 수 갸껴 요나 유 메나메 나 용그리 따슬라 녜 디디콜라이 라소 라마소 토르마이시 큐라 깨제 시라 망고 시오고 말해 디직 시에다 디 인베 멘베 디 아니 니 깨제 중메 중메베 아, 아니, 드네, 라이 디텍터 또 요로와, 드와라, 아리라, 아, 라이 디텍터 네, 다 쳐로와, 켜랑기, 라이인베, 라메베라니, 로와, 니다, 니다, 웃기자든소. 어, 딘지, 인디가라, 켜라, 껴지, 쉘, 하이, 말다, 하고서와, 미드, 켜랑저기, 카, 당당, 레레, 레레, 니마, 레레, 레레라, 켜랑저기, 카, 당기로와, 켜랑저기, 카니, 누마, 강가, 야, 루용구도, 니가 죽고 책임하르미마, 니마, 조런조라, 2013랑아, 쉐당가 깨당이디, 안다, 빠산 라모레, 빠산 로마레, 어디다, 로치디, 코란이 쉐당가 깨당디가라, 스테이지기 겹로라, 창가 겹니, 빠르게가 용해 코란다, 코코란랑 아들 빠르게가 용을, 용어 마세 나 하이 구금이 수 빠르게가 용 수 빠르게가 마요 나 빠르게도 유배라네 빠르게도 매 이네 코란족 창가견 빠르가시지기 겨서 겨번 아니 찍코래도 와 코란랑기 나라 빠르디 축구래다 미마 코란랑기 축구래 나라 대니무랑라 야 따당아 코란기 빅팬래다 슬라니 코 코란당 아니니 빠르게도 그 나라 꿀디 빠르댕에 참기 코란랑기 빠르디 축구래 마또 나 하고로 구금이 수 빠르게가 창가견이다 빼먹고도 나 빠르게도 매 코란랑기 빠르게암니 아 코란랑기 참가겨도와 미망망보 빠라니 코찍래도와 안 코란랑기 빠딩알 추담 안데 제베리 단대에 다린 칼겨고 너거스 시기도와 미 지조기마라 빼 미 마비르다 미 마비 마나레 다 니 미디로 카진님왕에 가르삼산에 님제 코로와 지조나라 야도 뭐마신 하교 레이팅스 다 다리하고도 코 한박이 싸기도 미마 한박이 싸기도 코 나기도 와 이게 댄질롱도라 깨지 시에 댄질롱도 랭겹제 민도스 랭겹 투구 말이 랭겹 투기고라 말이 가르친 나나 댄질롱도 다우지기 라와 이나로와 네 다와 카시시 니기래 네 제라 카 코신부이 두구래 라래 다 단다 로나르 차래 아 댄질롱도 다우지나 하고 차래 다 디디 아 원에 딜라 죽어 여기래 마도 뭐 딘제랑다 깨지고 말와 라니 거기 결 두드 제발해 이네 거기 하고구 여름에 결항기 말로 폰 낭로 기자 니게 건가 시교 아 니에 빵다 니에 못 된 거래 하고서와 니 니 간라 결항기 말로 강에 째다 마째 니에 낭라 차고 중다 마중 나 룽랑다 마랑 결항 니 가리 라인 라메 참마 니 짜디 날이요 결항 니 냅기 메디 간라 니에기 왓츠앱 낭로라 니 결항라 땅비바 니 참마 패기리요 하고서와 딘서 참마 니한테 뛰는 거아 니다 찍 딘서 롱도가 하고고래 하고고만 당 만족이 내당디 낭로라로 와 쟤엄 중 알라 중벌했다 얘 빙결라 중벌해라 얘 기자시도 안다 치릉라모다 니 갈사 아, 갈라 그래 소남 안우탕라야 되게 기자시기도 와 딘서기 기자러보지 인바이나 얘기 나슈 당슈에 니 기자디 술라 땅벌해라나 땀질 땅벌해 same copy paste 얘기 딘서 롱도다 떠만 이실 땅벌해 니 인디 갈라 니기 프로프티 술해라나 땀제 코라래 땀제 코라 담제 코란 인디가라 디 담제 코란 가 하고 그래 하고 마세 디기 커피 디 크기 빡가 디 시대 둔줄 땅샤 시대 둔줄 더우지 이바이나 바자지라 크기 코란 라이프 낭로라
쿄즈지 아 계좌 링보 딘제 망보지 나니 쿄즈지 거기 땅니 나 말이 이 빙야 부모리 라교디 거기 땅니 아 지소나라 캡타지 제브리 디 낭로라 디 계좌 쿄즈디 체디가라 나 말이 이 빙야 레라디 지고 거기로 와 디 강자 녀바이나 아니 신이 된다 수기리 디 카와네 칸데스티니 레도라니 디 엔디가라 녀기 계좌디 니마 당고네랑 콘솔라 짱마 수에차레 나 말이 이 빙야 부모레스 이니야라니 아 근데 제발이네 약국 말해와 스타타링 캐란졸 주구주사 민도 삼나 나래라니 주구주나 니그래 라교기 깨자디 코란조 빵도레스로 다 코란조기 아 디께 디께딘디 수비나 디 코란조기 락발이 요르마도 아 임바디 임바레 아 코란조기 아 메신저나니 아 나로 블록치니 조인사 나디 리트릭 지투고 민도 로와 이네 케어 말다 디기 제라 카리시에로 딘즈 창마기 산수그레 단디 이네 칼라네 미딘조 깨차 타가스 롱달 학발 킹 말와 찍 다츠는 라모기 라오 이나 카징 예 라이프 라 용니 몰라 핑갸 요 마레 르기도와 샤라 엄바 큐란조기 녀기 메자 큐란조디 마르체자자 큐란조기 꺄즈인 주마디 망즈 짬고기 예자 큐란조기 미게자 드나 제고 말마도 니사 카자녀만에 나니로 큐란조 니마 당고니치니 녀게 페게 갈사 아 article da kanga ne pingya bumugi articles da kanga lu shay ta kyoran jiga article nang lo ta de newspaper gi cutting din nang lo di shenge din ye pingya bumure kang jun kon jigi ngal ko ga ma de ya gyumjen ga re la na ro nga shema ji re la ni ngal ko ga ma de da mi ma ngaran ji ji zong na en de yer ta do au se yin gi de 2008 gi ka lo ngan ji zong zong na ru di ga ngan ji chang ma yor ini ngal ko ga de mar da ni ta di gi re an de de yin ba ina ngan jo lo cha go chung ba ro wa den jin 신앙서부 충발을 발라디가나 쿄랑 마치 쿄랑 빙결 지랄 니 빙결 솔리드 안서 띄어 베겔라 아 디날 가리시어렐라나 간조 갸갈라 께 인디가나 간조 베드 베기 추통 많이 온스 이니 양 간조 갸갈라 께 인상 간조 베바디 제메스 베바디 빼셈드 니부 인스 이니 양 간란조기 갸갈나로 께니 갸갈나로 간란조기 다 미 인터내셔널 다 personality 도지 간조기 차투에게 고가지 용디가나 간란조기 미망 간란조기 지조나로 미망 카셰 탑 두부 딘데지기 지당로 토니 아니 니 셈발라 아 첩시 승에디 This shuna diksare samgi dus political agenda can wait la digan tawan ligor chapsi singi this dena digdus khala na ngaranzo mi nyu nyu ro was ngaranzo chigi chigo sen go gu dula keje tudene lugor 2008 ki keja ro wa dela nge gi pingya pomo yore daga chi bu chegi mare ngaranzo khaji chinda chube gi tari dune kembe gi adugan nge pingya pomo le yor da mi ma nge gi more la nge zugu chun ten chogo mare ma to mole yor leo mase pege 아, 초하나라 주니 아마 보모 겐고니들 카 계좌에 쉐어다 계좌 쉐데 몇 축바 약돼 걔야 말다 왜 약부진 쉐라 아마 캐럴레 보모 유기로 와스 캐라이네 심지 랑부사레 마르베스라니 디데치니 아마 딜레 계좌 쉐 니에핑야 보모 마데 니암도 랑니 캠베 갸사 레어다 하고서 와 디인디가라 캐란자 한바 쉐엘 하메스라니 캐란자 셈발랑 완자 다가 쉐기 도 삼나 디가 주고 책이 말다 치덴 튼주 뉴욕 뉴저지 코더부지 임베이나 크기 니 핑갸 부모기 깨진디 플레이 지디간라 타가랑라 위팀치기 콜라 주조 딘디랑다 아이나라니 딘디치니 라이어 디더우이나 디 부모디에 위팀 레스 아자리 이치핀족의 위팀 다 뭐기 치데 튼조라 갈라 우들라나 쪼치 튼조 쪼치 튼조라기도 하고서 와 다 라디가로 코란즈 오신 얘기어다 위팀치 코란즈 오신 얘기어래 하고 지라 디치니 큐란즈 셈발 언즈 다가 시기도 섬나 다가 시고 말다 어 디다 찍 안다 소나마 아노 탕기 임바이나 코 콜랑 얘기 아 섹스 래킷 나라 취샤라니 콜라 프루프 고여서 할렌돌라 큐 다우 로직 닝알 답다 땅 딘서 강가랑 프루프 가네 큐웅게 아 큐랑기 깨자 레레 니니 강가 녜 정모 수베 니가 지고 책임하는 미마 난고 난고 가자로 와 대화로 크게 가르라스라네 지조 낭로라 뚝신 갑네 보모 추기 승에디 칸데 레라나 지조 낭로라 아니 레가 체사 인지기 레가 체사 대화래 배바 보모라 베게 셴이라네 카똥 땅거 레스 배바라 마강에 레스 라서 미마 엔데레 간조 레가 체사 루그로 와 먼저 레가 체사 루디 갈라 간조 배바 찍고 요 말 인지에요 하고서 와 땅 간조 인지에 유디 갈라 아니 가리 용그레라나 간조 매니저 제 코란즈 드 파게라 하우스키핑 인디 갈라 간조 기 콘절 끼제 쉐디 갈라 아 셰 고살 이나 시그레 셰 모고사 지베나 페나 체체나 매니저 셴바 더부지 이나 간조 콘절 베게 갸 초고 말해
하고서 와 가르치니라나 대기 코란조라 고아 가르치기라나 콘조기 갸블로라 안조기 캄디도 제기 메나 팅그리 네 인정 안조 인지 쉐고 워 대기 제닝에 뭐라 인지 쉐라르데 에네 뭐 딜라 닝 나다 마나 인기디 뭐 차도리 개구지 말에 인기디 뭐 차도리 차도디 뚫 마신 내 마신 아니 디제 니메기 지존아 존 카마야 디낭라 페발레가 칭에 모치부르 외라나 마르타 페발레가 칭에 칸데리 키란저가 수드 술 계제 티나 디그레 마 매니저 야가지 레드베 매니저 도가지 레드웨스라니로 딘제 인디가라 메기 지존아 로라 소나 마누탕라 아 에 인포메이션 노 노르바도지 테 아니 지존아 카마야기 아 Tunze dau chini ngala tedi gala moda moda uje expose chago guru was lani ni moy partsegi me ma mo dinje indi gala nganzo dida dida u pomo dinzo la yakbo chini mo shinye de peke chambo res lani nge lai me ma di pomo de dire me ming la tashi wang mo re chi zo chungye chik dire tashi wang mo si a me ma dire di pen legyo sanjo pomoji ni la sa pen legyo sanjo den song an song la shu cha do da shu ji gi do koran zo kari la ji dang gi me ina koran zo la ngan zo ga la cha do shu yi or da mi ma ne ni gi la di di chik chik bo mar da di me ma shin ba ji er pomo chin ji pe ma la ni ma ni ma do la new york new jersey la an da kar sa kam ba gi chang sa cha du ga la koran zo gi gen gen ja ge ni shu ji kap da de so di nang la pomo chin ji ji do a gola pra kamo gi gen ja zo ge ni par do la tep so di pomo da ji mai ne me gi ngan zo kan ten ne kya yo ma ni la ni ping ga pomo da ji nang kon zo le ga che sa la ro Lega chesala, mola kokap te the mate, ah, mege supervisor niya, assistant manager la ya tingyala, rokwa chi o masa assistant manager ni mora manager cha, digos pado, ah, chayagi mola, ah, yunden lap, zuguzuni, rere nini, pinga pumuna chichini, lap, ah, lega tsana nangla line, duks china, lani, lega love you, tama tashu, karichere, how we, ah, jinda di gemi inza, gemi la tuxin gavri, megi gemi la tuxin gav, nipinga pumogi, kaptela, mol tuxin gav, ni, jinda ki tande in, nipinga pumo pitu womari, jinda ki karla, tama tashula, ah, ta kurarwa, nigi hotel shimbala tangular, nipinga pumo nyobre, kajinana, hotel chick, kadu in a hotel de ah, tango, big zero nia, lang, yakuji chadu yang shimbajigla tang, yang dela yang zero nia, lang, yakuji chadu gala yang shimbala tang, and the chigi yuza, nipinga pumo nyobne, karla rejindala, kurape yaku chungsons, mala pepento go chungsons, tuji chase, roa, kurane, misawa nyana yaku yugires, mine, kokop sawa chitinjona, yagi sares, and atakwashi and chini, kora gamni deo leda, maraine, ta. Nyamyung sarvaji lingadi kitchen butongudos lungba did a dido New York dojila les hadigala Nyamyung sarvaji se kitchen butongudos Kiraine Takwarishing Anyamdo comfortable member che Kiraine Miss Sarduji Nyamdo a legachin chitana kinje dos lani dos chin gomashin shagyor da Yingi the tuxin ganga langi di pomo pema langi Sanjo pomo tergoji or mola boyfriend Nepali jor Oh dig chinida mima hakoa chila dinzo ओ दिन्जे रे दिन्जो सांजो दिन्जो रो आंजो ला थादो ओ दा हंग संगले रे चिलो ला लेदी गाना आजी लन लीग रे खन्यम जा हो लीग रे मिदे बे जम या हो ची रे तू तू ना रे दिन्जो खोक तो खोक बा नाक बो खोक दिन नाक ला दा हंग संगले रे ओ दी दा चेक रो आने दिगा चेक बो चेक मारे अंदा दी चशी वांगो रो जीन बे ना 아, 광안조 님도 내가 지디 갈라 켜란적이 응어리 나올 유행에 아, 손남 디기 랭이 제도와 네 가진님만 러기도와 에 인지기 카나로 투마 양네 카라자가 누구래 써서 남기 켜갈 때 러기도와 어 니다 닌서라고 든지 상매유 콘솔에 끼셔티 네 콘솔라 강 누가 제송스 아 로아 as a manager 네 콘솔라 가리 누가 제송스라니 깨져 뒤로 제스라니 하고서 와, 디 인디가나 딘데 지소나 쪽담 독 스펠 바이나 야고 디그 마다 믹세기 아 완전히 배발 가부 책임인도 배발라 낙도화 지기 둘라디가나 디 깨져 디 저와친 소금은도 완전히 배발 디거스 낙도 책임이나 아 단다 봐도 톱다운이지 맨 디 강가 가래레스 라이
하고 쏘아. 니가 안가 가르쳐도 완전히 피규어, 레스라니. 아, 니가 샤드 쇼나, 샌데, 간다, 간, 임바이나, 곰바다, 라마다, 가리, 간, 임바이나, 임바이인다. 니가 안가 완전히 가르친다를 띠기어, 레스. 쾌로 우산조, 또래 버려진 저로 와. 아, 저거 양나스, 저거 캉나스, 롭종직 라나스, 쬐바 야랍직 중나스, 아, 야나 누나 아란저그 배 낭록이, 아, 배미지 레아스, 마운발랑 얘기, 냅마투사직라, 코란저기 냅, 토그래 아삼니 완전히 니가 안가 지거로 와다 다른 팬 토그도 왜아팬 토그도 왜 래래 다 코란족이 완전히 레랭이니라 심니 자 지당들 따와이나 소나마누탕 쿄란다 우이나 알디 랭겨고이다 아 니가 주부 책임하라 쿄란기 라이프 나오라 가르라고도 라나 미지기 깨진지 플레이치니 미드기 깨진나 가르라고도 라나 냐마 뭐 고갑 심니 뭐 네팔인 라브리스 아 네팔인 거대 라메다 네팔이 저거로 차고 오마리 야가나 대사오절라 네팔기 깨져 쉐고에 저거로 차고 오마리 니 쾌기 쉐야디 인교디 디 쉐브리 디 착부디 그거 라 쉐브리 디 착부디 날 가리티도 완저 야가나 깨니 야가기 추동니 야가기 미세 깨디니 그런 레스 이니야 베싱에 등아란주기 아 셈박이 뺑 예보인스 디 착부디 그거 쉐고 오래 쉐브디 거기 추돌로 울다불다 쉐고 니가 찍박 하징이면 소나마는 탕 갈라서 니에게 동박으로 뛰기 말해서 티마 조절을 리기래 라서와 그 나오리다 니 동박으로 뛰기 말이디 니 하징이면 그런 절대 배래디 매기진 날 때서와 매기진 날로라 콘저기 가라 아 question 티와 망고지기 빨아라 안 타마 타시들 그러기 남바디 빼 제보도스 가리진 안 그런 간대진이 take care 죽이기 배 라디가라 그런 간대진이 아 딱분 여기 외벨라디가 동박 니만 가지 주기 외벨라디게 동박으로 참참 주기고라 메라기들라 거기 깨져 트위스트 텐션이 간데 심하세 딘조 창마 프루프 가래라나 콘조기 제시다 코란조기 깨져 강가 주마 인다 메 아 디 주마 디 야 탱니 지조기 베게 자드 이나레 다 베메 직조 이나레 딜라 네바 지야라 콘조기 주디다 주디 겸니 간데 진이 팽고도 니따고 얻다 미마 겨울음 질랄 간데스 누구도 난 니따고 얻다 하고와 질랍니마 어 찍디래 니바딩가 나니 로게 아 아자리 이슈 빈속에 이슈기 깨스 라고 지인바이네 디강라에 가리지 라오래 당보들라 아 쿄랑기 갈사 니에기 깨자디 뜬디가라 쿄랑기 뒤쯔디 노르샤스 컬러워리 민 섹슈얼 어비스 신의 미디기 동바 통하다라 완전 나즈 갸기로 와 나즈 갸나 완전 나즈 갸스 르기로 와 아 다코 탄다 말에 nga je padu gugi naza di kam ma ma di ganga ye di mi di thoya me cha ani nga shini lagi lan di yung gre ba yung gi marwa mi di thong in chang an jogi naza di nazu gya gi du lan la bar ba ta di la la nge che so kon jogi thang bo de chu je a tu je di ya go maris kyorang gi di le ije de tu je ya go maris kyorang gi di la ije yo ba cham la kyorang gi mi di da di da wo di ro peke ding ja ga la a 가수 최고에게 미고란 말이 하고서 와 다가라라 쿄랑기 찹시 낙부 임바 딱 뜬사버리 찍 어 니가 찍고 책이 말해 안돼 쿄랑저기 니 닝자디 강라 아 디고스키 쿄랑저기 콜라 통째다 마째 강네 아 함시지 마셰윤디 가라 쿄랑저 뭐 사부 차여다 아 니마리 치든 속박이 속조 꿈과 틸레 코라란 러기 하고서 와 니가 창마 인디 가라 미망 데센 알롱에 쿄랑저는 리코딩 직 플레이 치행인데라 디 리코딩 디 가드레라나 얘기 탕고 담젤라 리코딩 지따일라스와 디딩에 텐스 롱도 따일라스와 디기 제라 콘주 창맥이 말라 아 블록치니 메바 쉐브레 오케이 통야 메바 쉐브레 디 제라 텐스 롱도 말니 자 용구들라스와 온 디기 제라 다 리코딩 가젤 하스와 어디 데요 리코딩 가젤 하스와 어디게 데요 세아 응. 계란 좋다 투어 지긴다 땐 투어 지긴다 디 땐지 롱도리 로아 다디 September 우가 딜리 첸보 간디스 이거다 다 간다 만다
네 독수 땡긴다 너. 내가 카메라 파치해도 오지요, 왜? 좋아. 좋아. 땡이 땡과 아니마. 샌알로. 다 내기 제일 롱도기 알이 니 자기요래. 이니 컷 거기 나가 까면 라이니 자디고르다. 까면 라이니 자디고리. 이니야. 까면 라이니 자디고리. 안 진짜 창만 얘기 롱도라 당겨르다. 미마시시아. 까만 찍고 와. 디스 디 강가 코님은 자트 디 댄스 롱도기로 와 미마 시아 다데 진도 구베기 다리 니삽시 니동 니상이 스즈주다 까만 니삭섬 람나 디기 녜라 녜기 코라 캉 톱도 안다 땀질 땅겨 든서 강가 디기 녜라리 진도 구베기 다리 니삽시 기 녜라리 땀질 당 안주 깨져 중겨도 창마 녜라리 딘서 창마 콘족이 쑥 아니야 알아 언블록치르 당고 블록지 니 강가 숲 양 언블록진 용디 강라 아니 안주 깨자 가리가리 중도 나 이노슨 레더 민더 아 나 타난도 깨자 시기 두다 민더 니네 니네 하고 그래 당고 니 애타스틸레 라스와 니 애타치먼트 지 땅스와 안 되네 니게 응아리 리저널 나로라 용이 딘속이 꾸지 탑시 약보친 따로 제스 로아 니 니가 애 응아리 뉴욕 뉴저스 리저널 kindly look into the matter of my request before you all celebrate such person like Ishipinso I and like myself and our Tibetan youth and the future of Tibet and Tibetan would be very disappointed and ashamed if you don't acknowledge this request of mine. Ishipinso is a predator and pretending throughout his life he used his robe like a wolf in a sheep's skin. As a responsible and respectful Chidu representative, he not only misused the position but he exploited young girls in our community. Molested, harassed, and a liar. He is a sexual predator, a pedophile. Please consider such gratitude gala dinner celebration for such kind of people in our community. Such celebration would set a wrong example for our youth in many ways and also hurt many ways too. Hurt in many ways too. This experience of mine is old but can't be buried alive. Di ngegi nyamyung di nyingba re di ini ya dinso rona shi betuya yoma res karichini lai nas. It happened with many of our girl child. Nganzo pumo mangbojigla dindi chungyo res and in our community. Di ngaranzuki chizo nanglo la. And with our girls. Di ngaranzuki pumo nyemdo. Ngaranzuki chizo nanglo la. 아, 부모, 김의 부모님, 릭님도, 나란족의 베베 부모님도 중요해요. You can always contact me back for the case for confirmation. 니 계좌기 체도 큐란족의 나라, 아, 저와 지촉을 했어. 아, 니 레다 마르베스, 난 계좌 뒤와 지촉을 했어. 다른 게 니모 봐도 돼. 콘족의 나라, 저와 지혜와 말담이마. Thank you all the team in advance. 큐란족 팀 강자로라. Thank you all and there. And please, my request is not a political agenda, nor it's anything to do with political issues. My request to Mr. Pema Jungne, 난 니 택 지도와, Pema Jungne himself to withdraw this event from his own good image. Thank you all. Besides, I am tagging Tenzin Ishi Prime Time, Tamse, Tsering, Tenzin, Tenzin, Tsiden Thundro, the Tibetan community of New York, New Jersey, Tibetan community, Lange Tag Chidwa, Voice of Tibet, RFA, Tibetan Regional, Tibetan Women Association of New York, Ngarin, New York Regional Voice of Tibetan, Tenzin Tsundro, Tsiden Thundro, Voice of Karnak, Kapak, Sonam Thundro, Sonam Thundro, Lana Sonam Toronto, Tenzin Lodge, Palrap Sang, Ngara Chujujiyo. It's been long since I have been in touch with many of my friends. Please, wherever you are, Tenzin Sangma Kashi Ha Kungi, Neju Ha Kungi, Nzore, Kashi Lingi Ming Tin Lawor, Kenzo Tsame Ha Kugures, Kawa Yuenangal, Dewa Chiro Chis, Ramesh Market, 2009 Kabla, Yuebe Kabla, Kuranzo Suda Suyenangal, Dewa Chiro Chilan, Dinal Ming Ha Kungi, Ming Tso Kashi Chingi, De Tier, Roa, Diga Nangshin, Ta Dinechin Recording, Ye Plichulo, Mima, Sen A. That itself proves the Kuranzo Gingari Founding Day, Marta, in the name of Kenzo Kashi Langari Founding Day, Lan Lai Sari, in a Muenetsudi, it's celebrating Acharya himself. That's very sickening. That's very poor. 킨소게 아 가르사 얘게 딩자강라 샤니 콜라 셀레브리티사디 마니 고르살라 키오니
공다 휴주고 라파깡이 동기네 동슬라네 덴제라미에 총소 카츠로 판보 마르베 nga denje ma chagyo me ngi khola lakpa kya nga ngi gi mi yu di shamde shuya me nge da thangbo shi na khashe ji la nge gi agwa khala ore hindi ke ma sona agwa kiya le do aware chi wi ki ja ni a denje nyem do lakpa ma thu na so so na ko chagi re la ni ta di la cha wi ja la la ni la cha ore di ta pang ke te shola di gala ani ya la ta nga ma thu ngo chu re ma to nga de khala ore footage sa go me de pang da Ta ngagi kaji dangso na rwa posa mangboji la po dhubu dhus. Ine ngoy nezu dhinso lagwe di kechungbo di chagi dhus. Keranzo ine keranzo yi giminde cenzo di nga chola tangya gi chedu nge ndi cheba mes. Nga keranzo la chado da keranzo la nyingne da political ngoy ni ndi cheba mes. Nga nzo pepa dhinso kanga chu dhubu dhus. Kala ure hindi ke la maso na tukra tukra chan dhubu dhus. Kuchi ta ngegi thangbo kecha di tuya di ngegi. 내가 가시질랑 얘기 계란소 대제님도 애소시에이트를 배 대제님도 애소시에이트 마치라 계란소 민속바 차기를라니 라비 김쟁이 디게자디 계란 미속이 직속바 직소시하기도 폴리틱스레라니 직소시하기도 직소시하기도 아카카가 닝지기 동안소인지 완소랑제 라야다 파제 파 완소 배바 미 차라 전부 가지지 왜난 디로바 딱고테 토나 빼레 상기도로바 다가 라인 아니 딩님도 얘기 한다 말이 소소로 갈 라인 라나봐 계란소 된데 마치로지스 와 코 간제 유엔맨 딜리는 미 창매 하고 그래서 그 아자리아 핀속에 딜리제 지당 간제 이메 쪽바 간제 이메 딜릴 창매 하고 그래 럭게요 말에 띵 만주기 프로블럼 리스 만주사 치제도 원래 차네 단도에 된데 깨져지게 장마 장시 직시에 맡겨야 돼. 배 로판보리스 nga khola shamde shugo mes khaji nga la de tsring la ngi de kharla gudun la na ko de la le na dingja les na kyura shamde pa di ma re ani kyo khaji na chi endi do le de dingje ma re ya de na za gi ge ngi ani ma zo gi phebe gi chi zo na lo la phosa la me do mosa la me do chang ma ne ba chan gu do di ku chi kyo bro na ngs ngi di be gi shugo yo re kyo na ta de kwa da chu gu me do na kyo na zo de ba ri lo ini nga di me tu ni chi ya yi ni ta di je la ngi gi de 636-318-0769 chamba yon den he is the chokzo right lari ye la nga la ha ko ya la jamba yon den la ngi de chokzo res an kyu gi phone number de 636-318-0769 re la ni ngi gi kola di rewas nge tang cha ins tande ine khaya chegu mundu de date kora tungu dwa mema September 24th gre da gala dinner gi nge nge de walre nge khatsa thapsi chemin de as lani ta desen a de September 24th gre da dinzo changma recording dinzo nge thapsi khatsa chemin de as lani nge khaji anda proof di digas chugu marta I have coming more nga kanga thang chik la tengna yahu mindu And my question to you is like, Kirangi ngala proof ki shulas wa, Kirangi acharya ishi pinzol kecha tintayin beki kola proof yu wa, lani hindi kecha di rangja kirangal chigi yu. Lo, anu ondi kecha chigoji, ngasa nidong guni kegyabdi yu. That means I have proof. Ta nganzo ki di nezi di, kogi nganzo la molis chido yore lan di nye haku go mar, di nganzo proof so tugu mar wa. And it was back then in 2009. So, today gonna go to Sutugu Marwa. But, even the Chungba, the Chungwa, the Nezu, the Tsangi, the Hakwa, the Pumu, Nua, the Tsangma, me Zomni, Kisha Chungyo, the Tsangma, the proof your law. Proof your, must proof Kanga, living proof your da. Me Sumboyo, me Shime. Mundi Chine, on the line. 맞아네 아 가서 결혼식이라기도 와 결혼식이 돼 어리기 founding day에마도 네 말이라기도 와 결혼식이 초조기 지기 wife 디밍라 손남 함을 와 뭐라야 시당기도 와 네 몰라 personal request 친일라이 굳이 participate 마치로지 같이 나나 나기 request 인디지 라디 뭐라기 말 가르나스라나 콩 넘버 2 로 안주기 아니 어리기 유나메나 리스 로니슈 아니 레제 제베기 아니 툭제 레플 레 라스마도 마리 기 파운딩 데 레 라마소 if you want 네기 캔라 스크린샷 디 땅글로
itself proves the Quran to be Ngari founding day marta in the name of Kenzo Kashela Ngari founding day and lai sari in a when it's with it's celebrating Acharya himself that mimang kada tugi dwe konzo I kala wore a ngari chiden soba ge unye we nimu re la wore ingyo di konzo ge unye we la masta di ajari ishi pinzo la gasu chewe ge tuje lebul res la ni changma changya las chik 봐. 니바데 튜디간라 간저게 깨자 탕고 된두간라 람산 창매 갈라고래. 간저 배바 샴데 슈니 배발라 삼로 당기면도 배낭로라 딘데 차기둘라 디간라. 아니 녜기 디 강라. 아니 가란저기 손에 배배기 배발라 삼로 당고기도 아니 갸침보 당고기도 레디. 아 랑심에베기 차고요래. 안 가란저 창마로 와 찍라 녜고기도 아 골 고팅에나 고팅에기 아 야코직체. 아니 미망 창마기 고팅에나 녜고기도라 디간라. 아니 하고 있어 봐. 코란족이 미우고라리 알아라 와. 코란족 당고는 찹시나라 초니를 리대도 와. 초지랑 알아 자리하기 코란족이 미우고라리 같이 나는 니 루니 코란족라 갑교칭에 미마라 아 니 남바트웨죠. 기 따다 다 코란족이 안절라 라마키니 부모 땅네 다 견주 딘데다오지 아 라마 자와라 견주 딘데다오지 지기도라니 뚜야기 남바다 찍 니바디 코란족의 시우지 짜충보디 약보 인백이 아 남바지 뚜야죠. 코란족라 니거스키 짜충보 인기 나란 가사 추조초원에 갑시 초신바디기다 견제다 마치 부모 땅네 견주 딘데다오지 주구조 용구도라니 코란족 라마 자와라 시우지 약보 제인동도 다 오테네진이 다른 것도 따들어와 라마 자와라 카뚱 땅에 강자 코란조래 이게 림바 림바치니 이게 코란조라 프로 제로와 다친 아디네파 아니 이게 디다 디체이 말이 안다 아 마리 주든 게 계좌 넣어 주인 바이네 콘석이 마리 주든 라고 어르디네 마란조 창막이 다른 것도 돼 완전 창막이 캥겨 하고요래 디 마리 주든 라와 잠레 마도 디 낭로라 캄바 말이 한바레 랑에 캥겨 도와 Very sickening. That's very poor. 텐소게 아 가르사 여기 딩자강라 샤니 콜라 셀리브레이트 지사디 나 니 고르사라 키오니 공다 슈주고스 라파 캬니 둥기네 둥슬라니 덴제 람니에 총소 카츠로 팜보 마르베 나 덴제 마 차교메 니 콜라 라파 캬나 니기 미유디 샴데 슈야미 니에다 당보시나 하시지라 얘기 아구아 칼라오레 인디케르마스나 아구아 키아르도 아베르치 기자니 아 딘데님도 나고 마투이나 소소 나고 차기 레라니 다 디라차오 제라 라니 라차오레디 다 빵도 텐쇼라디가나 아니 야란 다 나 마투고 주레 마토 아 이제 칼라오레 푸티세 고메 이제 하고스와 남기춘 하고스와 큐란즈기 빵도 빵도 랍자니 nga ma thyembareda nga ma thyembare nga la dapta khaje taimbe pomo ganga chizona la kharijini thi yongore a pomo ganga chizona la kharijini thi yongore o di chini khyranzo ha kho wa chi la a pomo changma gi sok di kechim bur da nga ra zo gi chizona la dila pen to tu na to re ma to ne kya ya mar da sik ro wa ani di da nyam de nge khala gi la na nge gi di di ga la lo go re nge gi anda ngara zo gi chizo la pe ya che de la gi ye ma da ne che de la gi mes ta a re re ni ni gi dong ba ma de ni ja kan ju man ju she sha gi du la na ta da de gi min du sam ne ani ngara dong ba te ni te be yin sla ye gum zen dil tu go re me ma di da chek di yi gi par din zo gang ga ro ba so nam la mu da ngara ni para gi chat din zo re ro wa 니 낭로라 묘기 꿰어 다진게 러기도 와대 나 이기 날 꿰어 러기도 온디다 찍래 니가 찍고 책이 말해 남기 주인 단달와 쥐소 자기야 낭로라 부모지 마랑 마탑 안 니가 랑 얘기 빠르든서 술라 잘 지기도 와 미만 남바 센데 자원인 마치야 니가 말해 니가 말해 로아 이네 코란족이 니다 니다고 내가 니게마 아 진다 시방아바 대화래 통지 엔디 재송해 니디 아 비디오 리코딩 나라 랍차이 딩아 마레 시네 딘디 콜라 케제 셰바이나 부모디 카와라 다린 스엔데요나 몰라 탄데 네바 망아 융그레스라니 녜녜말레 셰차이 탄다이네 다 다오타시랑이 미 토녜오지도 퀘기 디디 시부지 짬네 코라코라 시부지 잉다오 제기도 와 어 딘데 지디가라 퀘기 가르치고 올라나 나란즈 김에 부모 어차밥기 여다스라니로와 디 캐란즈기 캥고그레다스라니 까마직 슈앙에 디텐 초아 거도 니 나노 링기라
다와다시에 라인스래 다와다시 랑에 미지기 담기도 와 빠르 니한테 제일 땡고 까만직슈아 어 디다 디다 우지나 포모디 수래 단다 가와리 요래 민 가리래 단다 가리 치기 요래 창마 깝줍게기 보면 속발랑이 찌제샤유 라다 코란 저기 딜 치기래 지조나라 칸데에치니 대시 갸우도 칸데에치니 대시 갸우민도 로와 띵아 레다 마레 니 콘솔라 창마 차장 프루프 대샤유 다 코란 저기 빼야고 하고 그래. 조갈라무 다 갑자기 김에 보면 속받은 저기로 와. 네 부모님 수인데 매. 다 다른 지조 낭로라. 네 부모님 아래 라네 답도 당기도나. 코란 저기 하고 그래. 네 부모님 수래 수 말이니. 프로프 다 작지 강가 제셔요. 갈라나 콘조 부모 속바 갑자기 랄리니. 앞에 렐 하고 요리 튕겨요. 와. 다 디다 오네지라. 간데스 딜 치기도 했다고. 로와. 다 디세야. 다음 들어. 저 캄바이나 가 다음인도 네. 키랑기 나 계절 냉기도 아삼니 네 쿠샵기 토니 네 키랑라 계절 시에마 동아 짜술에 짜오면 동아 디거스 된사니 아저리야라 디거스 러기유에 사디갈라로와 땅아 갈라올 나자기 숙기 알마디니 마 된사위 계절이 로와 디 키랑즈 거다 주의기면 되시야 디 로찌기 인기 계절 다미마 앵그리 나나 yes kind of I'm very upset 초지니 디 창망 얘기로 와. 아, 니엘라 커뮤니케이트 차차교리. 당 얘기 forward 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 당고 가르친 당고리 댄즈롱도 얘기 잘라. 아, 제십직 제나. 거다지 트레나라니. 이나 콘족이 제십 제여베 제여 말이 지소나라 카마경게 갸여리. 카마경게 갸여리. 지소나라 다나다 다말라니 욕다 경게 총여리 마도 콘족이로 와. 지소나 펜토야게 내가 나지 제여 말이 딥강가 프루프레다 미마. 다 결혼해서 깨알거리를 위한 독사 찌르신 동가로네 디그르디라 생각하면서인데 완전히 지속이 미망 등재 속파시도 등재 라보시도 가와 티지레도 완전히 응아리리라라 응아리가 응아리 루블 제제 도떼리라라 강가 루블 제제 니니고고리 숨숨제 정말 루블 제제 라타리 완전 갈고지마다 배발 배여마래 창만 독사 찍히치는 내고래 이마디 이마디 멤버디 멤버래 창고디 창고래 누가디 누가래 딘제 삼년 로션고래 디 삼기도디 이니 양안 저기 배바탄서 딘제 민도와 아니 찍가 누구 찍소이나 아 그런게 딘제 침보라 누구 쪼니 딘제 랍 자그마래 지 자그마래 아니냐 딱고 배바품은 망고지 출라당하요래 사실 배반 보면 아니 집 결혼기 김에비 용씨와 집 결혼기 남아비 용씨와 whoever 그딱 간다 만다 가시기라나니 네 아자야 편소디 응아리래 가시기는 말에 콩아리 말에 코 아웃사이더래 이내양 완주기 불알래 뭐세 삼로강도 뭐세 기자로와 배반다 배반로와 코 아웃사이더래 근데 레스로와 집도 콩아리 이난다 맨난다 다 그런 저기 빼면 죽는 휴지인으로 와라 캔서 깨뜨고 민도와 빼면 죽는 양도 코팅 거야 짠게 다가랑라 빼면 죽는 맛 단대 맛 탱리 맛 다고 쟁고 와라 다 샤슈로 그런 저 거다 죽고 민도 폴리틱스 그런 저 신기 민도로 그런 야가 폴리틱스 미마 네 아 드디어 갈라 콘서 가시 갈라 오라 아저리 이십인서 배바 말이에 라고 다 배바 이나다 메나다 라고 얘기로 와 다 다른 아 갈라 콘서 게 아 셔바리 라디 갈라 깨자디 거다 죽대 미마 콘서 칸제 민데 아 밀라 뚝자 쇠다 쿠란 저기 첩시 낙고라 깨베알라로 미 파조딜라라 쓴보그라마 싸월 네 싸월 아 죽어다 신 페바 폴리틱스 신아시 아리그 폴리틱스 신아시 뭐 탈로 팜기 민데 아 아니 안 주마 쿠란 저 나니 지기 차바 임바이나 지기 게메라 갑두 자와이나 딜라 부구지 게기로 딜라 부구디 다가랑 차마 사와지 게기레 가주선 판보래 띵아주기 마음박이 갈라오래 쓴자로와 마음박 부으로와 된소로 샤차고 말아 닌지고 말아봐 니 계좌도 니 드디어니 쉬고 오르다 미망 당고 다른게 계좌 말해 데 September 24th 라기도와 데이트 코랑 드디어게 계좌래다 니 계좌 니 싸와 다른 당고 니 쉬고 계좌 말해 니 계좌도 니 싸 당고 니마 당고 니 쉬고 오래 니 레이 니기 파마 부주 영업은 든소라 부주 영업 파마 든소면 돼 삼월 약보 땅고래 개침보 땅고래 그냥 완전 그 매제다 갈라 간섭지 조로조로 지겨워래다 완전 친지시라랑 말이다 추마 든소로 삼월 땅고래 완전 추마 든소로 껴고래
시 딘제 삼았다고래 마또 말안서 딘제 좀 미지라 딘자라 샤니 니 콜라 딘자라 샤니 제니 찌콜라 버리다 다 단다 하고 어디 가라 빼마 중에 마 단데 튕해야게 림도 림도 따다 단데 마루 마루 통그래 빼마 중에 마 튕해야게 탑시대도 와대라 한자 장마로 와 결혼석이 딩어리기 촉조이나 수인의 코란서 창만 맛라비어다 코란서 창만은 굽게 알아도 지야당 굽게 기강라 줘야당 코란서 수소 미 미망기 기마라 퇴야당 딘석이 강라 망 배지 당고래 망 배샤디 티그레라니 뉴에니 타가랑랑 갸갈을 지금인데 왜 오쇼이 뉴 오쇼이기 미 뉴 미기 미마로 굽니 타가랑기 오쇼이 뉴 지도 찍바 찍게 Kira samu tangdarwa, dingja taga rangla, lopsan singe la, shila tangni, tukje lebu uchir. Taga rang dingja gangla, ta pima chungne dang acharya nyamdo la warra. Ta acharya thi nyamdo kyunne pima chungne dabiyari chik. Nyiba dini, kare lopsan singe dang acharya di, kare dingja chikba gangla ganzu celebrate chiri ba. Ngo chay mar ba, ngo chay kichir dadi. 다 결혼서 때마다니 대 다참마 마진 뭐가라래 마신 신도 마진 준도 경경래 참말로 북러 마탐로 과과 나 결혼래 백기치라니 결혼할 단데디 깨자디 마탐래라로 과치로지 계슈다로 과치로지 내기 포스트는서라 라이크 치로지 같이 나는 믿은서게 라이크 마통으로 와 아니 얘 지금인도 와 아 되게 앞에 숙여기도 아이는 대우민도 아 가지 님이 숨스니 나 대부 큐는 민도 아디 양게 계셔디 양게 니 인큐디 미치를 님 파게 가사들 느느 마네 나서네 콜라 핀지 통 나서네 얘기 쉐벌이 다 쉐차워지라 마 된고 케르 마 된고 차워지라 나 로 딘테 망보기 나자디 강사야 랑레소 아 나 대우 민도 나 타우 민도 어 어디 치니 나 깨디 갓데 니 시당에 림더 림바 창나로 얘기 request chain kuranzo ga ya chigi yena da mena da kuranzo gi matlab ina de ni ma ji nge te wa khande chi ne connect chi de ni connection kang sa nge te wa ni ma ji ma te ya ya nya da kwa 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 like chi pro chi a ta facebook la ma ta mro chi ro kwa chi ro chi ni gi post nza la like chi ro chi midizola aware chiroji chungna kyang de roga de zola de zo ne gi voice message de teng go na de ro chi kuch kuch lai na la kyang la be gi chi rai ya ta another proof yang ge chi de bomu yang ge shma ji ge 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 do wa ko ge against la de agus wa ta din zo khare la na nga u tu go ti di ga la ne gi khon de ro wa ge wor da lung do la 니 던데 러기 워 농도기 날 록바 치그레 삼네 다 콘서 칼로고레 냠발하서 냠데게 디알라서 치긴라고어와 달라서 체스웨 니 코란조로 디고스 셰어리로 디고스게 프루프테어리로 제시 니마치 체어베 제시 최 마치와제 지존나 뚜기하게 깨자 캬캬 셰어다 다 콘서 냠발라서 디 칸데스 냠바디 라서 체서 다 게시 코란조 망체게 아 룽도랑 얘기 깨자 딘서 셰교디 하마고나 디 룽도 직보게 나기 프로브레다 시카진 나나 담제 코랑 바트코라 블록체인 알 통야메 차차리 찍바 찍야 띵지 이싱 알 블록체인 통야메 차차리 다디 룽도당 아니 룽도당 아니 니 룽도게 탕징 알 블록체브레 양 오픈 체브레 디기 제기 프로브든 소리다 다 디고 스타리 니슈 잡시 진도 구베기 아 진도 구베기 다리 니 잡시 진도 구베기 다리 니 잡시 니 진도 디고 프로브레로 디고 상마 인사디 간라 탄데이네 퀘기 제고에 제십디 마체니 지존알 셰 딱다 되게 열배 아 미마 큐란조 룽도라 폴로 칭이 큐란조랑 러기 디 코기 큐란조로 너구나를 유버다 하고 그이나 프루프 디레 하고 써와 찍다 되게야 단다 뭐 큐란조 러기 날 로빠 치치니 깨이자 근데 제발 이나 아니 신이 된게 로빠 신받은 자양자 혼자 건강 못하니 카좀 뒤에도 직전에 청사 갭사에도 직전에 하대에도 직전에 뉴대에도 아 Who knows? So 켄즈기 imagine 지도고 말이 캐란서 푸딘 저기와 부모든 저 니자야 빼레라고를 챙겨서 부모든 저 닌지 코코 불라 샤니 콘서 결혼 부모 제라 콘서라 나자디 야 망은 거 킨서 어디 하고 그미도 와 나 와도 이나로 와 캐란이 뭐 기지 시시를 니 계속 된데 리기도 와 캐란 기 since angry 좀 되기도 와 it's not angry 라오레 칼라오레 frustration 라오레 칼로 나자디다 나속디 이 경고래
하무래나 아니 나수도 님부 돼. 아, 님부 돼. 그러사 다시 니가 님 깨지시니 깨지지 말고 냥수 그럼 탕치게 니 보스라 돈이 니 보스라 로니 서포트 해치도 라이크 치임베. 아. 에 나로 니동 니동 고기 깨지시기 간다가 아리래. 당가 보면 심바도서 가와요 딜리리요 자가리요 가와 가살 용아 간가 새가 돌아. 어디 내가 대행인 치고로 와. 디크란소 망기 내가리 저지 땅이야. 술라 된디 체스 베슬라니. 아 대쇼슬라니. 어. 안다 나도 와. 안다 보면 심바스도 와. 땅이 다시 크란 라사 아차리아기 페이스북 나라 랍다 리메치니 따다 카멜 나라 보면 게 갸요레라니. 니 크란 디거스 클루체스 하스 와. 단데 크란 게 other girls how many girls you want. 아자니 크란 게 레기도 와. It's difficult. It's not easy to talk about like the what. 이 보면은 좀 easy 어려워 맞냐? 네 캐나라 나기도 와. 나라 comfortable 매. 아마 밑 진짜 동이 내려오지 나라. 근데 제가 네 나라 너무 망고지 이게 나게. 다 단다 이게 지금 쉐드가 나라 already 나자지도. 아니 comfortable 민도. It's very embarrassing moment for me. 근데 나도 나라 단데 캐나라 단데 uneasy 차기도 와. 계속이 완전히 겹겹지야라 uneasy 차기도 와. 이 고모 진석이 말라 차슬란 등글에 쌍기돼. 아, 혼자 창세기야죠. 부부가 아마 차야죠. 가와 차야죠. 뉴어대야죠. 님 지금은 돼. 이 캐랑기 별 미리지 그래다. 하고 있으나 캐랑기 마음밖에 별 미리지 아마지 차고 왔다. 이 고모 진석. 다 견서 아마다 남아 오마시에나니 오 아마가 쉬어나야 돼. 어딘지 인사라. I'm sorry. I'm very very angry now. Let's not talk. 나 특별한 거 써야도. 당아 에좀 많은 많은 남기도 샤슬로. 다 통수 아미마. 네가 차차오 제라. 네사 진짜 아 가서 진짜 구비에 딸 니동 니슈 장인이 치네. 나 대부민도 대부민도 라고 어려로. 나 녀바이네 항상에 하여 말다. 나 녀바이네 항상에 하여 말. 디 강가 텐지시 크라에 찍래다. 하고서 된 돌마 이시 된지 이시 안다디 룽도 담제 소나마누탕 디 갈라 디너기 그룹 딘서 소남라모 딘서 창마 인볼브 요르다 계신가 녀바이네 항상 할하여 말해 그런지게 날 지존을 녀바 라메냐 랍니가 오늘아 녀이네 아 그런저기 진레스라니 딜라이 칼라는가 대보 메게디 사티거스 겨릉보네레 로아 친다 그베기 대다리 니쌉시니 대디 프루프 찍고 대도와 단도가 디기 녀래 계제 쉐응에 라소와 딜러디고나 딘제 규릉보니 미찍라 두포땅 차디가나 디 프루프 가르쳐고라나 카징페게 아 페메 속박이 나로라 아 나 계제 디거스 망보직 단다보도 큐란즈기 티워 나라 계자고라 마셰니 지소나라 간중만주 탐샤디가라 니기 랍사녜소라 랍 랍가 도사데라 큐란즈기 마이크로폰 토치디가라 나 망어 숭어기레스라 니게 보디라기로와 어 디치체로와 니다 녜엄데 니 칼라야라나 나 큐란즈기 지당지여로와 아니 디디가라 딸이 아 진다 구백이 딸이 니스업실에 니기 룽도 레와 요거다 로바지 제기를 왜 했었니? 딱 얘 콜라 딱 말하는 시 니들 땅고에 금제인데 China using racism narrative to prevent election interference investigation 라니 CBC 이게 뉴스라 두달라니 얘 콜라 아 콜로 워다 디 나란주기 크라기 안줄라 낙부 제바 인기 말이 디 나란주 지소나 가리 두고도 와 디나라 크라야 냠도 흉괴 회사리스 아 딘서 심제 최고래 달라니 디레 프루프 데 안다 ABC 뉴스래 CBC 뉴스래니 뜬구도 라인바 디디 디레 나 코라 베테랑 레샤 프로페서 지 레샤 나란즈 지조 나로라 딘데 스투고 두달라니 녜기데 마르스 26 랑에 콜라라두와 디기 제랑에기 디간라 라이프 조이 미마 나란즈 지조 죽고 마리 지조 가와 가살 게미 두고 요르타스 녜기 셈발 카르송 그래 콘서에 디나 두고 요르마도 콘서 게미라 아이나 상고르게 콜루고레 디데 녜암도 카리 카리 두 창마 업데이트 로니 녜기 콜 콜루야 지고레 단데이네 녜 코칼라 레와 내다요 말다 코 거다 초고 말이 마도 약보지 공해지 아 고추나 약보지 생해지 인기를 했었는데 코 사이로 거다 누구 얼다 이네 코 고추기도 해 그게 심지어 원해 제도 해다 다른 지소나 욕과 간다 간다 붙잠 두나 그게 심지어 제도 해니 심지어 제약이 코 고갑제도 민도 미망대 아 고갑제도 제 민도 찍바 찍양 얘기 땀제도 콘솔라 강 뚝뚝제 콘솔 창막이 블록 당내 라브리
미마, 어, 니 직 쉬어야, 니다 니엠도 니, 안다 키란절 델 가리뚜에 일하나로 와. 믹세게, 안다 니다, 니다 오 비디오지도 와. 니다 오 비디오지도 와. 니다 오 비디오 담겨, 니 부모도 니가 말이다, 미마. 키란절, 어, 가서 흘리진 되나, 니그래. 니, 엔데 겉도 이나 지금 말이. 속이 제발 이네, 제발라 몰라. 아, 강의지 퇴인들에 대해 이네, 양, 안 오지, 이나, 나, 니제 겉도 이네, 지금 말이. 슬라니. 믹세기, 나, 나랑 니제 중교든 졸라. 니 중대, 니 이벤트 중대 갈라로 와, 나, 내 아리리, 니동 줍시 쥐어가 되와라. 왓츠앱기 그룹 나로라. 엔데 빠르디 쉬우 참기도. 참대 갈라, 니 록바지기 락관 리디 갈라. 맥에 참기도, 나라 레서, 니 몰라. 깨당니 시시당이 있으라니 니 가장 니만이 비디오 찍을 라차이 니 몰라 시시당과 마세 니 몰라 갈라일라나 몰라 요바디 간절로 요바 찍고 찍기하레스 아니 큐랑기 몰라 어 미기 보몰라 된데 통니 큐랑 가리키부라기도 어스 디 큐랑기 짬 큐랑기 짬 찍기 짬 니기 짬 치니 된데시는 아란즈 취소는 아란즈 보모 마답기요레 마도 개구지 마레스 아니 큐랑 소소로 전부 지기이나로 디다 디든졸라 큐랑기 액셉 제고 그레스 딘졸 레기도나 짬게 졸기도나 다가랑라 아 아, 매바스 투나 매바스 마투나 딘서 따교요 말이 딘서라 레이팅당 통제기요 말 딘데 제베 이나 가란즈고 취소 나라라 부모 말랑 딘서 망아 아 자기가라 망아 등기래다 슬라닝 딘데 라뉴요스 니동 줍시라 정모디 정모 쓰라 라브리 뭐야 단다 뉴욕 뉴저시랑라 요레스 로아 아니 디인디가라 디디 갸갈 중교레샤 디인사 디가 마리 슬라이미마 샌드치 정말로 이네 디수레와 수레 민카리리 가와라 디기요레 탄다카리 치기요레 딩에게 표면 속박값 줍게 뉴욕 뉴저시를 찢대샤요 다 코란족이 간대해지네 디라 핸들 제기도 디 코란즈 따기요레 디 칭에 다지라서 조갈라모케나 라이프라마 튼 아 딩아 레드 마레 디 창마지이세 케랑 아니니 빠라 깨자 가리 중소 케랑기 가장 카니 가리 위드네스 제송 다 딘소 창망 안저 아 케랑족이 사이드니 가시지게 갑동땅네 갈라 아 갈사 꽃라 튀기이나 질라기도라 티기 티투야기 느발라 유에나 티로제스 마티나로와 마다 가지 아 친지레 마도 마 티가인스라니 안 믹세기 안다 케란즈기 표면 속바디로와 레지스터에 메디가라 아 레지스터에 메디가라 케란즈기 갑줍딘데 양시양시 케란즈기 찌바 갑줍게기 찌바기 갑줍딘기 뇽따디 양시양시 야랑디가라 케란즈 수수깡발 따리겨요레스 디디 카레라와이나 나니 카진 케란즈 에덴 지디가라 찌치교다 참바시교다가 딘조에 냠도 추기에는 추바 차스 딘조 창어 프로프 말로 예스 다리에 양시 프로보는 견조래 라 아용스 니 온디 이직래 오케이 당예 키라졸란다 델 가리떼 일라나 온 디레 파 딘데도 우지탐기도 와 다워 타실랑이 디기 모차에 맹에 미디 딘데도 우지탐기도 와 지조나 뚝신게다 딘조 나 마르달로 간다 만다 나 메나야 나란조 그 페페 부모르다 미마 샘나 냐라 디 나란조 그 페페 부모래 나란조 난게 아 부모지래 나란조 난게 아마지래 나란조 난게 빙빙게 중모지래 라 디 인디 간라 나란조 창맥이 사모 땅 신고래다 슬라니 니 디지 쉬에 디다 니엄도 니 디땡 거야 금진 가래라나 로아 니기 디니 데바도 지교디 2015 기 포스레 나란조 갸가 파스포트 토베기 니무디레 이네 나란조 엔젤레 나란조 라임라이트라 퇴 거고 말이야 하고서 와 라임라이트라 퇴 마가디 간라 아 나란조 토베디 니동 쩡알 토버레 내게 티 디 와기 디 니만 니동 쭉 갑라 코란조 기 깨자 여겨지 베기 티벳 비스타 트래블 에이전시 덤딜링란 덤딜캉란 디도 니기 뜬샤 코란조 니기 뜬샤 니기 뜬게 니 나란즈기 다가라 베제 땅버리 엔젤이 나란즈기 지소나라 미수기 내가 지기래 수기 민키로 그래라 이는 난조도 오지 이마 이는 케바지에 민도 니 난조로 프로비어 니 안다 시티즌 갸가게 갸가나라 베베 창말 시티즌 라기 웹에기 슈국이 내가 니 난조 체베리 이네 난조기 빨수가지 루버리 뭐가지로 루버리 야 베기 집에 비슷하다 오지 이마 이네 제시비 약고 체여르베 아 디와이 그란조 딘데다 오지 아 포스틱 루차오 젤라 제시 무니 모마지 체르베 원데 그란조를 디와이 찍바지게 로사 왕게게 기말라 슈우 클레임 체브레 아 크기 치니 치 PIL 이네지 토버레스라니 칙 PIL 도지 루니로 아 슈우지글라니 코랑기 밍세 탑시 제르데 이네 원에 코기 치니 체브레베 마리 디가가 안저기 치니래 이네 안저 취소나 된 거고 말와 디치는 안저기 포스 지디에 얘기 목이랑 빨론 체브레 남게 쳐양 따 안저로 와 근데
pime la tsem chungso lan thong goya chuk pu chagu mindo ngaran zu lega ende do je le ine yang zu nam ge doga pa lo ni gas chi ma do ngan zu ge dilam meri pa me da ti nga gi ni dong chonga gi pos re da mi ma ngan zu do wi na o din je le chi gi chi la kyor ni a pen gi du na in ji min ji nga nge thong goya mindo su da su la pen na sam ni ngan zu lega chinge re ma do nam ge doga do ji ba ina morang gi shugu di se ni morang pen to tu zu re ma do mi mang la che yo mar da mi mang la che sha 강가 나란즈기 체니 데 니동 쩨가니 치니 디 도데요레 타마 타슈들 간즈기 톱니 신이 아 미망 창마로라다 야가나나 깨베기 아니 맞추 응어둥니 치니 게추 게딩기 발라 깽에 페바 수드 수이나레 딜라 보고 수드 수라고 충바이나레 창마로라기 예스란 딘데친 템바레마도 디 콘서트 아 쯔드나라 랑게 딘저로아 민캄부지 키니 둑스 랑딩이 딘저 마르타 하고 소아 ते हा खोगुर दा मिमांगे हा गुसा दिनसो ग्यागा के पासपोर्ट सोंगे ग्यागा के पासपोर्ट गंगा मिमांग पे मिमांग ल थोदा राय दि नंजु के गुन रार मद मे के गुन राय मरदा इने नंजु दिन्दे रेस ने केना ताजी लाव नशि रे नंजु दिन्दे रेस नंजु के सिंजे मिंजे मिंग कांबो के तंदा नंजु लेगा लेग मारे नंजु के मिल पेन थोगु यने दिग दोल नंजु छेबा नंगमिनी लागो गुमजिन दिरे केरांजो गाशे गि ngai nge ama sharpa le da sharpa le le sharpa khande ji ina mero keranzo de anda pasang sharpa le ji wa pasang sharpa da uji na blue book ki ni tibet supporter la ni le gi ore quran da uji imba ina ro a quran da uji imba ina kharsa phel phegi tsadin la shu ro kwa chi gi ye la ni blue book la ni lotari shi penjo ya dom ni tigo quran da uji ina sharpa le ha gu gi na mimang de keranzo khashi ji sharpa le la ni keranzo ngo cha go ya yo mari jem go ya yo mari khajing ye man gyaur mu chi gi video viral chungdi ga la a mangbu chi gi kharsa gyaur mu chi gi video viral chungdi ga la mi de Himalaya ki rigyu dang, ladaki dang, khanje lang ma suwe. Kiran zuki gong gongpa nang lo tawa inaymide. Gongpa nang lo le mangche chaba dang, chaba dang ani dinsu kanka Himalaya ki rigyu inba. Himalaya ki rigyu lana Sherpa dang, Momba dang, anda di Arunachali dang, ani lochimi gyaza ki mi dang, dinsu changma rewa. Kiran zuki talapi, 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 kiran zu kang riri ni ni. kang jing ni a nam ge jo ga de tin zi zun zu ra wo din zo ke ran zo a pe mi mang gi ming ga la donation kyang kyang sa donation kyang kyang la je lo gyap ching ge de zo pe za de le pen ge le sam ge de we a pe za de le pen ni te tu gu ru we sam ge de we a mar ta ti nga ran zo himalaya ri kyu kang ga gi gyap gyor chen re ke ran zo nam yang ma je a nya ma paris la a posa ji li tang gi posa ji gyam gi se so sa ga la se so la di ga la ti nang lo la gyab gyur ching ye mang cha himalaya rigyur le du la ni lam ye gora kyuran zo pheba khashi ji la im ba a ta tharin kyuran zo din je ga la le di ga la mo shar pa re mo mustang ge re mo ko la da ki re ko pe ma ko wa re la ni chu lo la thal pi gi im ba mo cha yu ba mo cha yu ba mi ma o di le o di chen kyuran zo din je nam yang ma la a gyawur mi chi gi oneness la di pe ha le ba gi kyak chim bo re da s 디인디가라 크란조 레자니자게 카충중라고 된서 깨자 쉐고라 마요 디가라 소남 가르디 치링하모랑이 로키메디다 아 모랄라 깨자 장대 지에 메디가라 아 마랑기 라이프나로 용네 단데 껴즈시네 몰 핑갸 가와요 몰 핑갸 요 마레라 디 메게 완 미망기 카통 간데 땅서 녜 핑갸로 와 아저레 이시 핀조라 깨베 갸가 메게 옥토버 달이 줄라 메게 레요 비디오나 테비오 하고서 녜 디레란 땡 거야 메 하고 소아 나랑서 미망기 드난 체이나로와 니 부모 나오지 임바이나 마랑 마 탑딩에 부모 나오지 임바이나 나니 카지 아 진다 시방 나버지라랑 얘기 디가라 세시 체자이 로와 디 나 인고에 차기 민도스 니 라차이 나도 위네 인데 카디 체마뉴 다 다리 비메 속바 나오지 임바이나 로와 비메 속바 산에 가와다 가와기 임바이나 디다 디다우 지조나라 참두나 아 지존아 참두나 다디 부모디 수인바 니 크란즈 찌찌 사인 로아 크란즈기 부모디로 컨택치 부모디게 하고 그래 디 비디오 경에 수레스라니 먼저 드레 일렉트로닉 날 찌시다고 말이 디 부모디를 제워치 부모디게 하고 그래 디 비디오 경에 수레스 드디가라 모님도 수드 수예스라니 디 민 미딘저 짜니 안다보도 지존아라 딘제 탐바기 페멘 속바기 딘저로 파인 겨루치 하고 소아 파인 슉청바 겨루치 어 디직라이 안 디다 냠도 보모 수도 수 다네 숨바 딘데이치니 지소 타갸 되서나 딘조로 파인 겨루치
만저 기운 민도 나란저 배기 부모라고 하래 겨울은 지기 미세라고 하라 반보라고 하라 아니 맞자니 아 소소소소라 personal life 여보이네 딘데치니 마랑 지소 돼야 말이 야메나 그런저 배고랑 슬럿당 갈라 그래 맨정아도 지기 이나 그런저 웹사이트 편에봐 섹스포노기 도와오 딘저나 진데 이네 딘데다오 이나메라도 딘데 떼니 나란저기 지소나 긴이뿐야 이나 딘저 창말 파인 겨루치 파인 겨워 마세 아 딘데치니 좋아이나 아니 신이 나란저기 지소 창말 차기로 와슬레직 니바디 키시 딘제나로라 코란조 아 트랩차니 코란조 딘제나 츠베이나 디 컨테스트 츠베레라니 딘소칼라 심주 지에 대해 페메 속박이 랭게 차그레 삼기도 얘기 하고서 와 창만 완족이 가샤다 찍라 지디다 딘소라 레모고체 페메 속박이 레규 딘제 다우징 예피투레스 녜 삼기도 오케이 어 디인디 간라탄 녜 다리 창마 창가 강가 녜 셴 삼기도라 아니 페메 속박 갑접게 다우지나 크란송알라 아 Kiranzuki bouncer, Kiranzuki higher chigo, security agent dila, nyege lakwa kyangsolani, Kiranzu dilagi na, please welcome, Kiranzu ngal suchi na, chisha le, kachin lana, chigangi security camera proof yore, check, niba di nyege roa, security kabu dila nyege, di kola keja shetsai, peke corridor la, entry gangla rong nye kola keja di shetsai, di inza kwek ngal shira, di chigiminduwa, ine mi shenba dila pura lap ni tango yore. 네가 지금 책임할 때 크란즈그랑 하얄 지교리도 아니 나 가리 삼기 일어나러와 It's literally an attack 나 뒤치기 같이 일어나러와 지소 자격하려다 나라 아 마리밥니 나라 낭해주니 나라 통중당니 나라 충주수에 탑시 제수 제소 Physically attack의 죄송스 네 쟁에디 소남나무도 깝줍게 인슬라니 네 소남나무 가르친려고 일어나 소남나무디 갈라 디너니 진 태연결와 네 소남나무라 카리카둥에 죽죽이 예슬라니 하고 와, 안 되게 빵고디 쓰인라나 조갈라면 그런 그런 장대디 쉐기나 쉐스라니 하고서 와, 계좌 당하나이 그런게 빵 꼬조 빵주 주기 라야 돼가 안다. I'm not done. 그런 다무 다무 인방 나 proof 지두고 유스 내 단다 여기 다 그런 꼬조 빵주 가지 주나 주마 주마 주. 댄지 이시게 나를 꼬조 빵주 지 주차버리. 아, next 내 꼬조 어디 가서 댄지 이시다 아니니 chat 넘로라 가리 충분히 내기 땅 빠르 루인. 로아 말하니 왓츠앱 나로 자 중교디 루긴 거기 디빠라랑가라 비디오 콜 했당스 로아 비디오 콜 타는 코라 부모다 모터치스 코코라 아마 그나사스다 다 미마 키란저 수데 수기 댄지 이실라 따기 유나 댄지 이실라 게제티 키라기 소소 아마 그나사니 추기라 덴제 라인베 라메베스 단단게 독스타디 걸 거기 날 딜라고에 김제 가르들라나 거기 날 심파티 랭겨리도 와 아고세 크게 맞자니로 가서 닌제 검 얘기 콜 닌제 검기래삼니 닌제 검인다 조셔 이시로 세상에 그런 닌제 검이 닌제 검다 마고 얘 그런 소라 나기도 와 단다 봐도 얘 그런 저기 고다지 초나스 아치 지조나 중에랑 다 아이나 그런 저 고양는 수르고 얼마도 지소나 중요하지 지다 아이나 삼니 얘기 크란솔라 닝제 곰니 뉴스 가리 인다 메 크란솔라 최신 당겨 찍바 찍겨 학상 내행이 당겨 하고서 학상 저우 인바 이나로와 학상기 나니 알 로빠 지가 용교디 아 크란솔기 러워래 다나 속바래 러워래 로와 초지니 크란솔기 프루프 치사르다 학상다 두댄 토메랑 알 겹겨 지가 용바디 다나 속바래 러 로아 초지니 다 달린 얘기 탈 학삼나 갑동 당기도 라디가라 크란즈그랑 프루프 가리 제발해라나 나다 학삼나 대원 매비디 다 떼면차리 다 다진 얘기 리코딩 직 플레이치스 와 디낭로는 얘기 때 롱돌라 갈라기도 라이크 치러지 디 치러지 근데 제발이나 미망게 통구로 와 얘기 내지디 얘만에 아 미망 빨아라 이제 진 마숲송 스탄다에 이제 차고도 크란즈기 제발이나 아는 얘기 디 개슈디라 통 통구로 와 라는 얘기 콜 베구슈고 다 디기 남바 가르때 말라나 갑직라 아 학상기 거기 위조랑 알 쇼라서 와 슈 당고 네기 콜라 리퀘스트 지디가로 코게 알 야치요 말이 네 여기도 라스트 3 세컨드 라타다스 콩아 통으로 동제 통하나시 줘요래 라디가라 미숙에 아 알 라코 탐로 지고 말다 나도 네기 깨 넣으라 라코 탐로 지고 말 쉐고래 다 슈츠아링알 아 깨슈 망로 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 야디가라 다 학상게 아 디 템바지 인기로 왔삼네 코코랑게 아 코랑게 탐로 되니 레버레 마도 먼저 캄디요 말다 그런지 간절 다나래 여기도 와 다나 말다 코코라나 된 레버리 다 레버디라 그런지 아 다나레스 아 디라 가사 두든 도메라 레도 하삼레도 제 치도마레도 엔데 라버리 덴제 라디 간라 디다 디 참마 라사디 간라 다 다린 그런지 지존하라 아 가래 치링라무랑이 되게 잠기도 와
삭삼라 컨저기 카탄기도 추기기 카탄기도 안 큐란즈라 비디오스 엔 담기도 와 딘저 카레레 라와이나 니 콜라 강즈니 카탄 거 말이 코카 너기도 라야디 니 콜라야라 이 딘지 이실라라 이 롱돌라라 이 큐란즈 창라라라 아 토대 동물라라 이 당고 비디오라 큐란즈 가 망체기 지존나 시딩이 딘저기 카 너기도 다스니 뒤드니라이 아 라기 라기라 아 다 슈브자기가들라 토대 동물라 통하면도 아 토대 동물라 밧코라 잠샤소 아 미 고다 중에라 나 어딘지 이네 가시지 아 다 나 장대라 갑교랑이라네 학상다고 나 장대라 갑교랑이라네 아니 가리 셰셰디 마 셰셰디 간라 아니 디기 녜기 계슈라 팽기민도 녜기 둘라니 녜기 콜라 대대로 녜기 두다라니 녜기 셰게 딜라 아니 콩마르게랑니 콩알 방퉁에다 담만다 라소아 어 대랑 안주 제쇼버레 마도 디기 가르뜬 거라나 안주 타나 마리 안주 참 컴디에 마리 아 안주 아 찌기 찌글라 그룹 친이 레교 딘제 마리 디디 상마 상장 대가랑라 차버리 다스라니 니 디지 쉐 하고서와 안 디다 디다 오지 인디가라 다 결혼적이 말라 낭이 같이 주나 주마 주는 마주 니마 링루 링루라 결혼적 소속이 프로프 가리치기들라네 결혼적도 모비 모나 아 껴준 껴껴 참바 제십기 명라로 제십지에 마치 제십지다 마치 다다 얘기 켜놔줘로 가져당도 뒤깨져라 제십지게 지읍에 다른 게 니모 봐도 돼 아 갈라디너기 파티 그룹 인서 이날에 아 표면속바 깝접게 가진 야 랑내에서 막 단다봐도 이날에 남고 가진이랑 얘기 표면속바 깝접게라 니 보모 마랑 참여 보모디 수레다 말해 디 강가 땅이 엔지 최린기 말라 아 가르사 켜놔라 크리스마스 건달라 기제시엘 마라니 켜놔라 기자 심어주하기 딘소강라 나 켜놔라 공다 니 다니숨바 젤라 니 제와치기 라이딘소강가 크리스마스 기 젤라래 디 강가 니 스크린샷 겸니 깝집 겔라 니 프루프 대사이 제 고사는 니 대사인다 다 디 켜놔서 넘지기야 아 안저 창마 캄디 레다 말했으라니 다 깝 일품은 속바로 오지는 아 단달래 저음이 저와 여배이나 일품은 속바로 니 가라야라나 사니 뉴욕 뉴저지기 품은 속바디 팀나라니 민두로와 바이로니 민두로와 다 디디 야메나 아 내가 제투그 레다 말했으 제투기 메나 부거나 부브러지스라 아니 코란즈 인디비주얼랑 얘기 땅고기로와 전쇼 아 가사 아 팀기 이게 된서 얘 컨트롤 인디비주얼 땅 쪽으로 와. 다 컨트롤 배면 속바랑 인바 이나 아니 얘 배면 속바 깝쩍게라는 얘기 팀나야 야 지주 주초가 로아 디디 어 배면 속바기 디사이드 칸 요거 치러 체스 after all 카징기 배면 속바기 게더링 디라 속다디 통네 미스 망보지글라 딘저 가르라둘라나 깝쩍게디 뇨크탈랑야 마토 레가 펜토사 마리스 로아직 니바디니 아 코란조 더두이네레 아 노블라무 다 갱 딘저랑 라서 쳔이 데데샤마도 아 딩오네기 깝쩍게 랑니 미망 다 지베라 펜토야기 레가지 제기 멤버디 타 쳔베레스 가지나나 깝쩍게 기지자 징에 모라 랑기 카니 노블라무기 아 고무 찍 마주니 터버레라 디가나 그러 하고구이베 디 엔지 슈링 고무 똥랑 맞중 없이디 마 봉니 노블라무기 이고기 쳔이 마 봉니 쳔도 쳔한서 깝쩍게 얄랑버리다 단대인의 결혼서 고치고요 말이 니 라스와 믿은서 딘책 렘바요 믿은서 딘책 꼭바요 에슬라니 갈진라는 디기 갸블로 혼속 첩시요 다 배면 촉박이 촉소날라 촉소다 촉신다 촉민할 랑니 고마찍 아 콘솔라 라자요 말다 이네 가르친이 랑고래 가르친 디 딩자디 개중보래 라디칼라 디 딩자딘서 강가 콘속이 매니플렉 지야당 지졸라 갑샤야야당 안 디다 샤드 쇼라 아 배면 촉박이 레드패당 아 톱당당 딘소라로와 코란지기 매니플레치니 미총야 야총마 총지에기 람가지래 하고스와 미마 어 디인디가라 케라즈 서서사모당 배면속박갑접게 I want report right away 니 케라즈라 계좌 티사이 가지 지디속발라 니기 이기지 담바인 디시큐리티 에이전기 밍당 화장당 창마 구구 유에스라니 니 파겠당이 케라즈라 차차경 니기 커피 파츠 포워드 체미 Wala land right away go with that. Okay, it's been more than a year now. How is that? Oh, did you like that? Can I just get a car? Yeah, she and I like team now to be in love. Can't you go in the law and communication? Gorda, I need a communication without communication. Once a lega yungi mari so kada can't you in a deal? Wa, Kuranzuki lega nashing.
chungam nashi manariya me I have to wrap up as soon as possible. 근데 안 카타 고구이나 다 폰에 기지 시기나 셰아. 가진 예마 폰에 기지 시디가랑 알카라 신데메 가진 나는 you were not in a position to talk to me. 다 다른 케랑 페메 속박이 속조 인디가라. 아, 추시간도기 송미나로 여디가라. 네 크라라 네 지기 안 추시간도 케랑즈 더 위나로 돼. 근데 저 테브 완전히 열다로. 근데 저 테브 안 맞이야. 결혼절에 이길 이그르다. 하고 있어. 얘 가정에만 나서 와. 양 발라서도 추시간으로다. 안다 뒤에 표면 촉바다 창만 연그르다. 지조 관한게 아 지조 나 촉바 촉소 유교 창만 연그르다. 어디가라? 얘 연그르다라고 해. 경쟁들 투구이다. 같이 나는 얘 나에게 낭미기로 와. 빼 망고지 제샤요. 지조 나. 이내 완전 그때 이내 타러 비승 타러 비승 아 톱다스 얘들 니만 찍줘야 만유다. 니 가나 시자 낭로래 결혼지 리코트네 디기래 완전 가와래 시자 롱매 톱다스니디 찌에 롱매 뭐가 타마타슈래 겨울음치기 아 많이 루부지 아 곱시 겸니 리그래 슈롱 저우지가 디라에 완란졸라 갈라길라나 대장국 빼샤 떼유베리 통쇼거나 여유로 팜기도 여유 하고서와 뭔디 니가나 결혼지 하고 치라래 나 녀버이네 녀초야지다 하고서와 아니 계 이네 nga le la bu to nyu gu me a nga nga ra nga ra khan tu tu thap shi chi gi yin de ine kisi nga nyu ba ine yang kyuran zu gi ngi goli passport te gore sonam la mo mix kyuran gi kyo ga de kang cha lag cha ji yin la ni greyhound bus la a su chi ye di ga la su sing de kare re kyuran ha gu ra ya go chi ne on de ha ko chi a le tu ji che